ބިސްމިއްލާ. އައްސަލާމު ޢަލައިކުމް. ހާޒިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގަ މިއަދު މި ބޭއްވޭ ޝަރީއަތު މަޖިލީހަކީ، ޓެލެކޮންފަރެންސިން ޕްލެޓްފޯމެއް ކަމުގައިވާ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް، މި ކޯޓުގެ ނަންބަރު 2017/SC-A/14 ގަޒިއްޔާއާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތު މަޖިލީހެއް. މި މައްސަލަ ހުށަހަޅާ ފަރާތަކީ ބޭންކް އޮފް މޯލްޑިވްސް. މި މައްސަލަ ރައްދުވާ ފަރާތަކީ ފާތިމަތު މަލީހާ ޖަމާލް. ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ބައިވެރިވެވަޑައިގަންނަވާނީ އަލްއުސްތާޛް އަޙްމަދު މުރާދާއި އަލްއުސްތާޛް ޙުސައިން ސިރާޖް. ފާތިމަތު މަލީހާގެ ފަރާތުން ބައިވެރިވެވަޑައިގަންނަވާނީ ޑޮކްޓަރ މުޙައްމަދު ޖަމީލާއި އަލްއުސްތާޛް ޢަލީ ޝާހް. އަދި މީގެ އިތުރުން ކޯޓުގެ ލީގަލް އޮފިސަރ އަލްއުސްތާޛާ ލިޝާނާ އަޙްމަދު އަދި ކޯޓް އޮފިސަރ އިބްރާހިމް ޝަރީފް މި ޝަރީއަތު މަޖިލީހުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. މިއަދުގެ ޝަރީއަތު މަޖިލީހުގަ ބެންޗުގަ ތިއްބަވާނީ ފަނޑިޔާރު އަލްއުސްތާޛާ އައިޝާ ޝުޖޫން މުޙައްމަދު، ރިޔާސަތު، ފަނޑިޔާރު އަލްއުސްތާޛް މަހާޒް ޢަލީ ޒާހިރު، ފަނޑިޔާރު އަލްއުސްތާޛް ޙުސްނުއް ސުޢޫދު. ޝަރީއަތު މަޖިލީހަކީ ޙުރުމަތްތެރިވެގެންވާ މަޖިލީހެއް. އެހެންކަމުން މިދަންނަވާ ކަންތައްތަކަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުމަށް ދަންނަވަން. ޝަރީއަތް ހިނގަމުން ދަނިކޮށް، މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ މަޖިލީހުގެ ހުއްދަ ނެތި ޝަރީއަތުގެ މަޖިލިސް ދޫކޮށް ނުދިޔުން. ޝަރީއަތް ހިނގަމުން ދަނިކޮށް، މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ ހުއްދަ ނެތި އިތުރު އެއްވެސް މީހަކު ޝަރީއަތު މަޖިލީހަށް ނުވެއްދުން. މައްސަލަ ބަލާ ފަނޑިޔާރުންގެ މަޖިލީހުގެ ހުއްދަ ނެތި ޝަރީއަތުގެ އެއްވެސް ވާހަކައެއް ނުދެއްކުން. މިނޫންވެސް ޝަރީއަތް ހިންގުމަށް ދަތިވާ ނުވަތަ އުނދަގޫ ވެދާނެ ފަދަ ކަންކަން ނުކުރުން. ޝަރީއަތު މަޖިލީހުގެ އަޑު ނުވަތަ މަންޒަރު ރެކޯޑު ނުކުރުން. ޝަރީއަތު މަޖިލީހުގަ ޚަޞްމުގެ ފަރާތުން ވާހަކަދައްކަން ބޭނުންފުޅުވާ ކޮންމެ ފަހަރަކު އިޝާރާތުން އަތް އުފުލައިގެން ފަނޑިޔާރުންގެ އިޒްނަޔާއެކު އެބޭފުޅެއްގެ ނަމާ ހައިސިއްޔަތު ވިދާޅުވުމަށްފަހު ވާހަކަ ދެއްކުން. މިއަދު މި ބޭއްވޭ ޝަރީއަތު މަޖިލީހަކީ ލައިވް ކުރެވޭ ޝަރީއަތު މަޖިލީހެއް ކަމުގަ ދެންނެވީމޭ. ވަކި ފަނޑިޔާރަކާ މުޚާޠަބު ކުރައްވާނަމަ، އިއްޒަތްތެރި ފަނޑިޔާރު މިފަދައިން މުޚާޠަބު ކުރެއްވުން. ފަނޑިޔާރުންގެ ބެންޗާ މުޚާޠަބު ކުރައްވާނަމަ، އިއްޒަތްތެރި ފަނޑިޔާރުން މިފަދައިން މުޚާޠަބު ކުރެއްވުން. މި ޝަރީއަތު މަޖިލީހަކީ ދުރުން ކުރިއަށް ގެންދާ ޝަރީއަތު މަޖިލީސް ކަމުގަ ވެސް ވީނަމަވެސް، އާއްމު ޝަރީއަތުގެ މަޖިލީހުގަ އަމަލުކުރުމަށް ކަނޑައެޅިފައިވާ އުސޫލުތައް ހިނގާނެ. އެގޮތުން ޝަރީއަތު މަޖިލީސް ހިނގަމުން ދަނިކޮށް، މަޖިލީހުގެ ނިޒާމާ ޚިލާފު އަމަލެއް މީހަކު ކޮށްފިނަމަ، ނުވަތަ ޝަރީއަތު މަޖިލީހުގަ ކުރެވޭ އަމުރަކަށް ނުކިޔަމަންތެރިވެއްޖެނަމަ، އެކަމުގެ ކުޑަބޮޑުމިނަށް ބަލާ، ގާނޫނު ނަންބަރު 22/2010، ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ގާނޫނުގެ 76 ވަނަ މާއްދާގެ ދަށުން ވަގުތުން އަދަބު ކަނޑައެޅުމުގެ ބާރު ފަނޑިޔާރުންނަށް ލިބިގެންވާކަން ހަނދުމަފުޅުކޮށް އަރުވަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓްގެ ޝަރީއަތުގެ މަޖިލީސް ފެށުނީ. މިއީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން މަލީހާ ޖަމާލްގެ މައްޗަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ނަންބަރު 2015 HCA 77 ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމުން ބަލަމުންދާ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2017 SCA 14 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާ ގުޅިގެން މި ކޯޓުގެ މީގެ ކުރިން އަޑުއެހުންތަކެއް ބޭއްވި އަޑުއެހުންތައް ވަނީ ނިންމާލާފަ. އެހެން ނަމަވެސް، މައްސަލަ އަޑުއެހުމަށް ހަވާލުކުރެވިފަ ފަނޑިޔާރުންގެ ބެންޗް ބަދަލުވުމާ ގުޅިގެން މި އަޑުއެހުން މި ބޭއްވެނީ އިޖްރާއަތު ފުރިހަމަ ކުރުމުގެ ގޮތުން. މި މައްސަލައާ ގުޅިގެން މި ކޯޓުގަ މީގެ ކުރިން ދެކެވިފައިވާ ވާހަކަތަކާ، ހުށަހަޅުއްވާފައިވާ ބަޔާންތަކާ، ލިޔެކިޔުންތަކާ މައްސަލައާ މެދު ގޮތެއް ނިމުމުގަ ރިއާޔަތް ކުރެވޭނެ ކަމުގަ ދަންނަވަން. މީ ދުރުން ކުރިއަށް ގެންދެވޭ ޝަރީއަތުގެ މަޖިލީހެއް ކަމުން، ޝަރީއަތުގެ މަޖިލިސް ކުރިއަށް ދާއިރު ދެކެވެމުންދާ ވާހަކަތައް އެއްވެސް ޚަޞްމަކަށް އިވިވަޑައި ނުގަންނަވާނަމަ، އެކަން މި ކޯޓުގެ މުވައްޒަފުންނާ ވީ އެންމެ އަވަހެއްކޮށް ހިއްސާކޮށްދެއްވުން އެދެން. މިއަދު މައްސަލަ ކުރިއަށް ގެންދާއިރު، ކޮންމެ ފަރާތަކަށްވެސް އެފަރާތުން ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ނުކުތާތައް ޚުލާސާ ގޮތެއްގަ ހުށަހެޅުއްވުމަށް 10 މިނެޓުގެ ފުރުސަތެއް އެރުވޭނެ. އަދި އެއަށްފަހު އެންމެ ފަހު ފުރުސަތެއްގެ ގޮތުގަ ކޮންމެ ފަރާތަކަށް ވެސް 2 މިނެޓުގެ ފުރުސަތެއް އެރުވޭނެ. ފުރަތަމަ އިސްތިއުނާފް ހުށަހެޅި ފަރާތަށް މި ދެންނެވި ގޮތަށް 10 މިނެޓުގެ ފުރުސަތެއް އަރުވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ގާނޫނީ ވަކީލު އަޙްމަދު މުރާދު. މި މައްސަލަޔަކީ ބެންކް އޮފް މޯލްޑިވްސްގެ ވަޒީފާއިން ވަކިކުރުމުގެ ސަބަބުން ފާތިމަތު މަލީހާ ޖަމާލްގެ ފަރާތުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ހުށަހެޅުއްވި ނަންބަރު 159 VTR 2013 މައްސަލާގައި ފާތިމަތު މަލީހާ ޖަމާލަކީ ބޭންކްގެ ވަޒީފާއިން ވަކިވެފައިވާ މީހެއް ކަމުގަ ނުބެލުމަށާ، ވަޒީފާއިން ވަކިކުރި ތާރީހުން ފެށިގެން މުސާރައާ އިނާޔަތްތައް ދިނުމަށް ނިންމެވުމުން ބޭންކުން އެ މައްސަލަ ހައިކޯޓު އިސްތިއުނާފްކޮށް، ހައިކޯޓުގެ ނަންބަރު 2015 HCA/707 ގަޒިއްޔާގެ ހުކުމުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ނިންމުމަށް ތާއީދު ކުރައްވާފައިވާތީ ބޭންކު ފަރާތުން ސުޕްރީމް ކޯޓަށް ހުށަހަޅާފައިވާ މައްސަލައެއް. މި މައްސަލާގަ ފާތިމަތު މަލީހާ ޖަމާލް ވަޒީފާއިން ވަކިކޮށްފަ ވަނީ، ބޭންކުގަ ވަޒީފާ އަދާކުރި އިތުރު ދެ މުވައްޒަފަކާއެކު ސްރީލަންކާގެ ކޮލޮމްބޯގަ 13 އޯގަސްޓް 2012 އިން ފެށިގެން 17 އޯގަސްޓް 2012 އަށް އޮތް ޕްރޮގްރާމެއްގަ ބައިވެރިވެވަޑައިގަތުމަށްފަހު، ސައްހަ ނޫން ލިޔުންތަކެއް ހުށަހަޅުއްވައިގެން ބޭންކަށް ސައްހަ ނޫން މައުލޫމާތު ދެއްވާފަވާތީ، އެ މައްސަލާގަ މަލީހާ ޖަމާލަށް ފައިނަލް ވޯނިން ދިނުމާ ގުޅިގެން އެކަން ބޭންކްގެ ޑިސިޕްލިނަރީ އެންޑް ގްރީވަންސް ޕޮލިސީގެ ދަށުން އެޕީލް ކުރެއްވުމުގެ ސަބަބުން ކަމަށް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ނިންމެވުމުގަ އަދި ހައިކޯޓުގެ ނިންމުމުގަ ބަޔާންކުރައްވާފަ ވީނަމަވެސް، އެއީ ސީދާ ވަޒީފާއިން ވަކިކުރި ސަބަބެއް ނޫން. ބޭންކުން މަލީހާ ޖަމާލް ހިމެނޭ ގޮތަށް ތިން މުވައްޒަފުން ސްރީލަންކާގައި އޮތް ޕްރޮގްރާމެއްގަ ބައިވެރިވުމަށް ފޮނުވީ، އެކޮމޮޑޭޝަން ހަރަދު ނުހިމެނޭ ގޮތަށް ދަތުރުގެ އިނާޔަތްތައް ދިނުމަށްފަހު، ދަތުރު ނިންމާފަ ވަޑައިގަތުމުން އެކޮމޮޑޭޝަން ހަރަދު، އެކޮމޮޑޭޝަނަށް ހިނގި އަސްލު ހަރަދު، އެކްޗުއަލް ކޮސްޓް އަނބުރާ ދޭ އުސޫލުން. ހަރަދު، މާފުކުރައްވާ، ދަތުރު ނިންމާފަ ވަޑައިގަތުމަށްފަހު، 29 އޯގަސްޓް 2012 ގަ މަލީހާގެ ފަރާތުން ބޭންކަށް އެކޮމޮޑޭޝަނަށް ކުރެއްވި ހަރަދު ހުށަހެޅުމުގެ ގޮތުން ފޮނުއްވި އީމެއިލްގަ ލިޔުއްވާފަ ވަނީ، އީމެއިލްއާއެކު އެޓޭޗް ކުރައްވާފައިވާ ބިލުގަވާ އަދަދު އޭނާ ހަރަދު ކުރެއްވި ކަމަށް އަދި އެ ފައިސާ ރީއިމްބާސް ކޮށްދިނުމަށް. އީމެއިލްއާއެކު ހުށަހެޅުއްވި ތާޖް ޓްރެވަލް ސަރވިސް ޕްރައިވެޓް ލިމިޓެޑްގެ އިންވޮއިސް ޖަހާފައިވާ ލިޔުމެއްގަ ވަނީ 5880 އެމެރިކާ ޑޮލަރު ތިން ބޭފުޅުން ސިނަމަން ގްރޭންޑް ހޮޓެލްގަ ތިއްބެވުމުގެ ހަރަދުގެ ގޮތުގަ ބިލްކޮށްފަވާ ކަމަށް. މި އީމެއިލްގަވާ ވާހަކަތަކަކީ ސައްހަ މައުލޫމާތު ނޫންކަން ބޭންކަށް އެނގި، އެކަން ހިނގާފައިވާ ގޮތް އިތުރަށް އޮޅުންފިލުވާ ދިނުމަށް އެދުމުން 11 ސެޕްޓެމްބަރު 2012 ގަ މަލީހާ ބޭންކަށް އިތުރު އީމެއިލްއެއް ފޮނުވާފައިވޭ. މިގޮތުން ދެވަނައަށް ފޮނުއްވި އީމެއިލްގަ ވިދާޅުވެފަ ވަނީ، އޭނާއާއެކު ދިޔަ ދެ މުވައްޒަފުން އެމީހުންގެ ކްރެޑިޓް ކާޑުން ވަކި ވަރެއް ދެއްކުމަށްފަހު ލިމިޓް ހަމަވުމުން ބާކީ ދައްކަވާ ދެއްވީ މަލީހާ ކަމަށް. މިގޮތުން މަލީހާ ހަގީގަތުގަ ދައްކަވާފައިވާ ފައިސާގެ އަދަދަކީ 2237 ޑޮލަރު 28 ސެންޓު ކަމަށް ދެވަނައަށް ފޮނުއްވި އީމެއިލްގަ ލިޔުއްވާފައިވޭ. އެހާ ހިސާބުން މަލީހާގެ އަމިއްލަފުޅު އިއުތިރާފުން ބޭންކަށް ސާބިތުވީ އޭނާ އެންމެ ކުރިން ސައްހަ ނޫން މައުލޫމާތު ބޭންކަށް ދެއްވާފައިވާ ކަމަށް. ވީމާ، މި މިސްކޮންޑަކްޓްގެ މައްސަލާގަ އޭނާއަށް ލިޔުމުންދޭ އެންމެ ފަހުގެ އިންޒާރު 24 މާޗް 2013 ގަ ދެވިފަވާނެ. ބޭންކުގެ ޑިސިޕްލިނަރީ އެންޑް ގްރީވަންސް ޕޮލިސީގެ ދަށުން ލިޔުމުންދޭ އެންމެ ފަހުގެ އިންޒާރު ދިނުމުން އެކަން ހިއުމަން ރިސޯސް ޑިރެކްޓަރަށް އެޕީލް ކުރުމުގެ ފުރުސަތު އޮންނާތީ، މަލީހާ ވަނީ އޭނާއަށް ދިން ފައިނަލް ނޯޓިސް ނުވަތަ ލިޔުމުންދޭ އެންމެ ފަހުގެ އިންޒާރު އެޕީލް ކުރައްވާ ބޭންކުގެ ނިންމުން މުރާޖަޢާ ކުރުމަށް އެދިވަޑައިގެންފަ. އެއީ 26 މާޗް 2013 ގަ ފޮނުއްވި ސިޓީއަކުން. މިގޮތުން އެޕީލް ކުރެއްވުމުން ހިއުމަން ރިސޯސް ޑިރެކްޓަރ އެ މައްސަލަ އިތުރަށް ބެއްލެވުމަށްފަހު ޖަވާބު ދެއްވާފަ ވަނީ، ބޭންކުގެ ނިންމުމަށް ބަދަލު ގެންނަންޖެހޭ ސަބަބެއް ނެތްކަމަށް. މިގޮތަށް ޖަވާބު ދެއްވާފަ ވަނީ 13 މޭ 2013 ގަ. ހިއުމަން ރިސޯސް ޑިޕާޓްމަންޓުން އެގޮތަށް ނިންމެވި ނަމަވެސް، އިންޓަރނަލް އޮޑިޓް ޑިޕާޓްމަންޓުން އޭރު ދިޔައީ މަލީހާ ހުށަހެޅުއްވި ލިޔުންތަކުގަ ހަމަނުޖެހޭ ކަންތައްތަކެއް ހުރުމުން އިތުރަށް އޮޑިޓް ކުރަމުން. މިގޮތުން ބޭންކުން ސިނަމަން ގްރޭންޑް ހޮޓަލަށް ލިޔުމުން އެ ހޮޓަލުން 19 ނޮވެމްބަރު 2012 ގަ ފޮނުވި އީމެއިލްގަ ބަޔާންކޮށްފަ ވަނީ، މަލީހާއާ އިތުރު އަނެއް ދެ މުވައްޒަފުން ފުރަތަމަ ހޮޓަލަށް ޗެކިން ކުރެއްވީ އެގްޒެކެޓިވް ރޫމަކަށް ކަމަށް، ނަމަވެސް ދެވަނަ ދުވަހު ސްޓޭންޑަޑް ރޫމަކަށް ބަދަލު ކުރެއްވި ކަމަށް. އަދި އެއީ ތާޖް ޓްރެވަލް އޭޖެންޓް މެދުވެރިކޮށް ހެދި ބުކިންއެއް ކަމަށް ހޮޓަލުން މަލީހާ އަދި އަނެއް ދެ ފަރާތަށް ޗާޖްކޮށްފަ ވަނީ ރޫމް ކެޓަގަރީގެ ރޭޓުން ކަމަށް، މުޅި މުއްދަތަށް ޗާޖް ކުރީ އެގްޒެކެޓިވް ރޫމްގެ ރޭޓުން ނޫން ކަމަށް ސީދާ ހޮޓަލުން ބޭންކަށް އަންގާފައިވޭ. މިކަންކަން ބޭންކުގެ ސަމާލުކަމަށް އައުމުން ބޭންކަށް އެނގުނީ މަލީހާގެ ފަރާތުން ޓްރެވަލް އެޖެންޓަށް ދެއްކެވި ކަމަށް ވިދާޅުވެ، އެންމެ ފުރަތަމަ ހުށަހެޅުއްވި ޓްރެވަލް އެޖެންޓުގެ އިންވޮއިސްގަވާ ރޫމް ރޭޓަކީ ސައްހަ ރޭޓެއް ނޫން ކަމަށް، ފައިސާ ދެއްކެވީ ސީދާ ހޮޓަލަށް ކަމަށް. މިކަންކަން ބޭންކްގެ ސަމާލުކަމަށް އައީ މަލީހާއަށް ފައިނަލް ނޯޓިސް ދީ އަދި ފައިނަލް ނޯޓިސް އެޕީލް ކުރެއްވުމުން އެޕީލްއާ މެދު ވެސް ބޭންކުން ގޮތެއް ނިންމި ފަހުން. ވީމާ އިތުރަށް މި ފާހަގަވި މިސްކޮންޑަކްޓުގެ ސަބަބުން ބޭންކުން ވަނީ އޭނަ ވަޒީފާއިން ވަކިކޮށްފަ. ވަޒީފާއިން ވަކިކުރީ ލިޔުމުންދޭ އެންމެ ފަހުގެ އިންޒާރު އެޕީލް ކުރުމުން ކަމަށް ވަޒީފާއާބެހޭ ޓްރައިބިއުނަލްގެ ނިންމުމުގަ އަދި ހައިކޯޓުގެ ނިންމުމުގަ ބަޔާން ކުރައްވާފަވަނީ ރަނގަޅަކަށް ނޫން. ލިޔުމުންދޭ އެންމެ ފަހުގެ އިންޒާރު ދިން ސަބަބަކީ ބޭންކަށް ހުށަހެޅުއްވި އިންވޮއިސްގަ ސައްހަ ނޫން އަދަދެއް، އެއީ 5880 އެމެރިކާ ޑޮލަރު ހަރަދު ކުރެއްވި ކަމާ، އެ އަދަދު ރީއިމްބާސް ކޮށްދިނުމަށް އެދިވަޑައިގެންފަވާތީ. ނަމަވެސް ބޭންކަށް އެނގުނީ އަދި އަމިއްލައަށް އެއްބަސްވެލެއްވި އަސްލު ހަރަދު ކުރެއްވި އަދަދަކީ 2237 ޑޮލަރު 28 ސެންޓު ކަމަށް. މިއީ އެއްވެސް ވަރަކަށް ހިލާފް އުފެދިފައިވާ ފެކްޓެއް ނޫން. ނަމަވެސް ވަޒީފާއިން ވަކިކުރި ސަބަބަކީ 5 ޖޫން 2013ގަ މަލީހާއަށް ފޮނުވާފައިވާ ޝޯކޯސް ލެޓަރ އަދި ވަޒީފާއިން ވަކިކުރިކަން އަންގަން 26 ޖޫން 2013ގަ ފޮނުވި ސިޓީގަ ބަޔާންކޮށްފަވާނެ ސަބަބުތަކަށްޓަކާ. އެ ސަބަބަކީ އެގްޒެކެޓިވް ރޫމްގެ ރޭޓުން ދުވާލަކަށް 280 ހަތް ދުވަހަށް ކްލެއިމް ކުރެއްވިއިރު، ހޮޓަލުން ކަށަވަރުކޮށްދީފަވަނީ ޗެކިން ކުރެއްވީ އެގްޒެކެޓިވް ކޮޓަރިއަށް ނަމަވެސް، ދެވަނަ ދުވަހު ސްޓޭންޑަޑް ކޮޓަރިއަކަށް ބަދަލުވެފަ. އަދި ޗާޖްކޮށްފަވާނީ އެފަރާތުން ތިއްބެވި ކޮޓަރީގެ ރޭޓުން ކަމާ ކޯހުގެ މުޅި މުއްދަތަށް އެ ހަތް ދުވަހަށް ޗާޖްކޮށްފަވާނީ އެގްޒެކެޓިވް ރޫމްގެ ރޭޓުން ނޫން ކަމަށް. އަދި ފައިސާ ދައްކަވާފަވަނީ ސީދާ ހޮޓަލަށްކަން އެނގޭ. އެއީ ހޮޓަލުން ކޮންފާމް ކޮށްދީފައިވާ ކަމެއް. އަދި ޓްރެވަލް އެޖެންޓުގެ ލިޔުމަކުން ވެސް އެކަން ވަނީ ސާބިތުކޮށް ބޭންކަށް އަންގާފަ. ވީމާ ލިޔުމުންދޭ އެންމެ ފަހުގެ އިންޒާރު ދިން ސަބަބާ ވަޒީފާއިން ވަކިކުރި ސަބަބަކީ އެއް ދަތުރެއްގަ ހިނގާފަވާ ދެ އަމަލަކަށް ބޭންކުން އަޅާފަވާ މުޅިން ދެ ފިޔަވަޅެއް. މިކަން އަޅުމެން މި ފާހަގަކޮށްލަނީ މުހިއްމު ނުކުތާއެއް ގޮތަށް. ދެން އިތުރު ސުވާލެއް ކުރައްވައިފި އަޅުމެން ޖަވާބު އަރުވާނަން މި މައްސަލައާ ގުޅޭ ގޮތުން. މަލީހާ ޖަމާލްގެ ފަރާތުން ކުރިއަށް ގެންގޮސްދެއްވުމަށް 10 މިނިޓު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ މުޙައްމަދު ޖަމީލް އަޙްމަދު، މަލީހާ ޖަމާލްގެ ފަރާތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ބޭންކުގެ ފަރާތުން ދެންމެ އެ ވިދާޅުވި ވާހަކަތަކަކީ، މި އިސްތިއުނާފުގެ ޖަވާބުގަ، އިސްތިއުނާފު ފޯމުގެ ޖަވާބުގަ ކޯޓަށް ވަރަށް ތަފްސީލުކޮށް އެ ވާހަކަތައް ހުށަހެޅިފައިވާ ވާހަކަތަކެއް. އަދި އޭގެ ކުރީ ދުވަހުގެސް އެ ވާހަކަތަކަށް އަޅުގަނޑުމެން ވާނީ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވާހަކަ ދައްކާފަ. އެހެންކަމުން އޭގެ ތަފްސީލްތަކަށް ދިޔުމުގެ ބަދަލުގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ޖުމްލަ ގޮތެއްގަ ފާހަގަކުރެވޭ ޤާނޫނީ މުހިއްމު ނުކުތާތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން އަޅުގަނޑު ބޭނުންވަނީ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ބޭންކުން މިއަދު އެ އެދޭ ގޮތަކީ ދިވެހިރާއްޖޭގެ ޤާނޫނު ދަންނަ ގޮތެއް ނޫންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މުޅި މި ހާދިސާގަ ހިނގާފަވާ ފިޔަވަޅުތައް އަޅާފަވާ ގޮތާ، އަދި ހަމަ އެއާ އެކީގަ ބޭންކުން އަމަލުކުރި ގޮތަށް ބަލާ ކަމުގަ ވަންޏާމު، ފާޅުކަން ބޮޑު ގޮތެއް އެނގެން ހުރި ހަގީގަތްތަކެއް އެބަ ހުރި. އެންމެ ފުރަތަމަ ހަގީގަތަކީ، ބޭންކުން އެންމެ ފުރަތަމަ ފިޔަވަޅު ވެސް އަޅާފަ ވަނީ އެއްވެސް ކަހަލަ ތަހުގީގެއް ކުރުމެއް ނެތިކަން. މިކަމަށް ބޭންކަކުން އިންކާރެއް ނުކުރެވޭނެ. ބޭންކުން ބުނާ ބުނުމެއްގެ އިތުރަށް، ބޭންކުން ފުރިހަމަ ތަހުގީގެއް ހިންގި ކަމަށް ދަލީލުކޮށްދޭ އެއްވެސް ހެއްކެއް ޤަރީނާއެއް ދިވެހިރާއްޖޭގެ އެއްވެސް ކޯޓަކަށް މިއަދާ ހަމައަށް ހުށަހެޅިފަކައެއް ނުވޭ. އަދި ހަމަ އެއާ އެކީގަ ބޭންކުން ފުރަތަމަ ފިޔަވަޅު އެޅުމަށް ފަހުގަ ދެވަނަ ފިޔަވަޅާ ގުޅިގެން، ދެވަނަ ފިޔަވަޅު އަޅާފަ ވަނީ މަލީހާ ޖަމާލް އިލްތިމާސް ކުރުމާ ގުޅިގެން ކަން ބޭންކުން 17 ނޮވެމްބަރު 2015 ދުވަހު ބޭއްވުނު ދިވެހިރާއްޖޭގެ ހައިކޯޓު ޝަރީއަތުގެ މަޖިލީހުގަ ވެސް ވަނީ އިއުތިރާފްވެފަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާ އެކީގަ މި މައްސަލާގަ 24 މާޗް 2013ގެ ފަހުގެ އިންޒާރު ކަމަށް ބުނެ ފުރަތަމަ ފިޔަވަޅު އަޅާ މި މައްސަލަ އިތުރަށް ބަލާ ޖަވާބުދާރީވުމަށް އަންގާ އިންޒާރު ދީ ފިޔަވަޅު އަޅާފަ ވަނީ 2012 ނޮވެމްބަރު މަހުގެ 12 ވަނަ ދުވަހުގެ އީމެއިލެއް ރިއާޔަތް ކޮށްގެން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. އިސްތިއުނާފު ފޯމުގަ ވެސް އިސްތިއުނާފު ކުރި ފަރާތުން އިއުތިރާފްވެފަ ވަނީ ވަޒީފާއިން ވަކިކުރީ ވެސް އިންޒާރު ދިން ފިޔަވަޅު ގްރީވެންސް ކޮމިޓީއަށް އިސްތިއުނާފު ކުރުމުން އެ މައްސަލަ އަލުން ބަލާ ހަމަ އެ އިންޒާރު ދިން ކަމާ ގުޅޭ ގޮތުން ކަން. މިކަމަކަށް ބޭންކުން އިންކާރު ކުރެވޭ ނެތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އެކަމާ ގުޅޭ ގޮތުން މިއަދާ ހަމައަށް ވެސް އިތުރު ހެއްކެއް ހުށަހެޅިފަ ނުވާކަން ވެސް ފާހަގަކުރަން. އެއަށްފަހުގަ އިއްޒަތްތެރި ފަނޑިޔާރުން 30 މޭ 2013 ވަނަ ދުވަހުގަ މި މައްސަލަ ބަލާ ނިންމާ އިތުރަށް ޖަވާބުދާރީ މި މައްސަލާގެ އިތުރަށް މި ފިޔަވަޅު އަޅާނެ ތަނެއް ނެތްކަމަށް ބުނެ ލިޔުން ދޫކުރި ކަން ބޭންކުގެ ފަރާތުން މި ކަނޑައެޅިގެން ހުށަހެޅިފައިވާ ލިޔުންތަކުން އެނގެން އެބަހުރި ބޭންކުން އެގޮތަށް އަންގާފަ ވަނީ. އަދި އެގޮތަށް އެ އަމަލު ކުރި އިރުގަ ވެސް މި މައްސަލާގަ ބޭންކުގެ ފަރާތުން ހިންގި ތަހުގީގަކަށް ދަތުރުކުރި، އެކުގަ ދަތުރުކުރި އިތުރު ދެ މުވައްޒަފުންގެ ބަހެއް ހޯދާފަވާ ކަމެއް ވެސް މި މިއަދާ ހަމައަށް އައިރުގަ ޝަރީއަތުގެ މަޖިލީހަކަށް އެނގިފަކައެއް ނެތް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ބޭންކުން މިއަދާ ހަމައަށް އައިރުގަ ވެސް މި މައްސަލާގަ ބޭންކުން އެޅި ފިޔަވަޅުތައް އަޅާފަ ވަނީ ދިވެހިރާއްޖޭގެ ޤާނޫނުތަކާ ބޭންކުން އަމަލު ކުރަން ބޭންކުގެ މައްޗަށް ލާޒިމް ކޮށްފަވާ ބޭންކުގެ ގްރީވިއަންސް ޕޮލިސީ، ޑިސިޕްލިނަރީ އެންޑް ގްރީވިއަންސް ޕްރޮސީޖާގަ ވާ ގޮތުގެ މަތިން ކަން ބޭންކަކަށް ސާބިތުކޮށްދެވިފަކައެއް ނުވޭ. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މިދެންނެވި ގްރީވެންސް ޕޮލިސީގެ މި ޑިސިޕްލިނަރީ ޕްރޮސީޖާގަ މި ސްޓެޕް 1ގަ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ވެސް ފާހަގަކޮށްފަވޭ. މިފަދަ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނެ މި ވާހަކަތަކީ ތަފްސީލުކޮށް ޝަރީއަތަށް ހުށަހެޅިފައިވާ ވާހަކަތަކަކަށް ވާތީ އަޅުގަނޑު ތަފްސީލުކޮށް ދާކަށް ނެތިން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށް ގެންނަން ބޭނުންވޭ. މި ސްޓެޕް 1ގަވެސް އެބައޮވޭ މިފަދަ ކަމެއް ދިމާވުމުން Human Resource Director, Remuneration and Disciplinary Committee will carefully and thoroughly investigate the case. މިފަދަ އެއްވެސް ތަރޯ އަދި ކެއާފުލް އިންވެސްޓިގޭޝަން ހިނގާފަ ނުވާކަން އަޅުގަނޑުމެން ހުށަހަޅާފައިވާ ޖަވާބުންނާ އަދި މި ދިވެހިރާއްޖޭގެ ހައިކޯޓާ އަދި އޭގެ މި ޓްރިބިއުނަލްއާ އެހެނިހެން މި މައްސަލައިގެ ހުށަހެޅިފަ ހުރި ލިޔެކިޔުންތަކުން ސާފުކޮށް ފެންނަން އެބައޮތް. އަދި މި މައްސަލާގަ ފޯމަލް ނުވަތަ ރަސްމީ އަޑުއެހުމެއް ބާއްވާފަ ނުވާކަމަށް ވެސް އެ މި މުޅި މައްސަލާގެ ތެރެއިން މި ފެންނަން އޮތް ހަގީގަތެއް. 30 މޭ 2013ގަ މަލީހާޔާ ސޮއިކޮށް އެ މައްސަލަ ނިންމާ، ކުރިން އެޅި ފިޔަވަޅެއް ބަދަލު ގެންނަން ޖެހޭ ކަމަށް އެ މަލީހާ އިސްތިއުނާފު ކުރުމުން އެޅި ފިޔަވަޅެއް ނެތްކަމަށް ބޭންކުން އަންގާފަ ވާ ކަމީ ވެސް ހަގީގަތެއް. އޭގެ މާ ފަހުން 5 ޖޫން 2013ގަ ޝޯކޯސް ލެޓާއެއް ފޮނުވާ، އެ ފިޔަވަޅު ބިނާކުރި ލިޔުން ވެސް ދީފާ ނުވާކަން އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން ބޭނުންވޭ. އިއްޒަތްތެރި ފަނޑިޔާރު، ބޭންކުގެ ފަރާތުން ތަކުރާރުކޮށް މި ދޫކުރި ބިލްތަކާ މިކަންތަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކިއިރު، އަޅުގަނޑުމެން ހުށަހަޅާފައިވާ ފޯމުގަ ތަކުރާރުކޮށް ސާފުކޮށް މި އެނގޭ ގޮތަށް ބަޔާންކޮށްފަވާނެ. ޓްރެވަލް ބިލް އެގްޒެކެޓިވް ރޫމު މިގާ ހުރި ކަން އެނގެން އިންއިރު އަދި ތިން ބައިވެރިން ވެސް އެގޮތަށް ބުނެ ބޭންކަށް މެއިލް ފޮނުވާފަވާ ކަމަށް، އަދި އޭގެ ފަހުން މި ބައިވެރިންގެ ތެރެއިން ބޭންކުން އެފަދަ މިސްކޮންޑަކްޓެއް ހިނގާފަވާ ކަމަށް ފާހަގަކުރާއިރު، މި ދަތުރުގެ ބައިވެރި ތިން މީހުންގެ ތެރެއިން އެއް މުވައްޒަފެއްކަމުގަވާ ޝިބާނާ ކިޔާ ކުއްޖަކު ފަހުން މި ބޭންކުގެ ވަޒީފާއަށް ގެނެސް، މި ބޭންކުގެ ވަޒީފާގަ ބަހައްޓާ މި ކުރިއެރުން ދީފަވާ ކަމަށް ވެސް އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވޭ. އިއްޒަތްތެރި ފަނޑިޔާރު، ބޭންކުން އަމަލު ކުރަން ވަކި އިޖުރާއަތްތަކެއް ކަނޑައަޅާ، އެ އިޖުރާއަތްތަކަށް ބޭންކުން ޚިލާފްވެ، އެ އިޖުރާއަތްތަކާ އެއްގޮތަށް އަމަލު ކޮށްފަ ނުވާކަން މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަޔާ އަދި ހައިކޯޓުން ފާހަގަކުރި ޝަރީއަތުގަ ފާހަގަކޮށްފަވާ ނުކުތާތަކުން ވަރަށް ސާފުކޮށް ސަރީހަކޮށް އެނގެން އޮތްކަން އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި އެ ވާހަކަތައް ތަކުރާރުކޮށް އަޅުގަނޑުމެން ވާނީ އަޅުގަނޑުމެން ހުށަހެޅި އިސްތިއުނާފް ފޯމްގަ ވެސް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ. ހަމަ އެއާ އެކީގަ މި ދެވަނަ ކަމެއްގެ ގޮތުގަ އިއްޒަތްތެރި ފަނޑިޔާރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިއަދު މި ބޭންކުން އެ ދައްކަވާ ވާހަކަތަކަށް ހަގީގަތުގަ މި ވިސްނާ ފިކުރުކޮށްފި ކަމުގަ ވާނަމަ، ނުވަތަ އެ ކަންތައްތަކަށް މިއަދު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ޤާނޫނުތަކުގެ ތެރެއިން ބަލާފި ކަމުގަ ވާނަމަ، ބޭންކުން އެދޭ ގޮތަކީ ދިވެހިރާއްޖޭގެ ޤާނޫނުތައް ދަންނަ ގޮތެއް ނޫންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެހެން މި ދަންނަވަނީ، މި ފުރަތަމަ ކަމަކަށް ބޭންކުން ވަކި ކަމަކަށް އަމަލު ކުރުމަށްޓަކާ ވަކި ޕޮލިސީއެއް ނުވަތަ ވަކި ކަމެއް ކަނޑައަޅާފަ ވާކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އެ އިޖުރާއަތްތަކާ އެއްގޮތަށް އަމަލު ކުރުމަކީ އެ ބޭންކުގެ މައްޗަށް ލާޒިމު ކަމެއް. ބޭންކަކުން އެގޮތަށް އަމަލުކޮށްފަ ނުވާކަން ސާފުކޮށް ސަރީހަކޮށް އެނގެން އެބައޮތް. ދެވަނަ ކަމަކީ ދިވެހިރާއްޖޭގެ މި ވަޒީފާއާ ބެހޭ ޤާނޫނުގަ ކަނޑައަޅާފަ ހުރި ހަމަތަކެއް އެބަހުރި. ވަޒީފާ ބެހޭ ޤާނޫނުގެ 23 ވަނަ މާއްދާއާ ވަޒީފާ ބެހޭ ޤާނޫނުގެ 19 ވަނަ މާއްދާގަ އިސްލާހީ ފިޔަވަޅު ތަކުރާރުކޮށްފަ ނުވާނަމަ، މައުޟޫޢީ ގޮތުން ހެއްކާ ޤަރީނާ ސާބިތުވެގެން ވަނީ ވަޒީފާއިން ވަކިކޮށްގެން ނުވާނެ ކަމަށް މި ފާހަގަކޮށްފައި. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އިއްޒަތްތެރި ފަނޑިޔާރު، ފުރަތަމަ މި ސްރީލަންކާއަށް 12 އޮގަސްޓު 2012ގަ ކުރި ދަތުރުގެ ފަހުން އިތުރު ކޮން ކަމެއް ހިނގާފަތޯއޭ ވަނީ؟ ބޭންކުން ދެވަނަ ފިޔަވަޅެއް އަޅާފަ މި ވަނީ. އަދި އެ މައްސަލާގެ ޑިސިޕްލިނަރީ ޕްރޮސީޖާއާ ވާ ގޮތަށް ބޭންކުން އަމަލު ކުރެއްވިންތޯއޭ؟ އަދި ހަމަ އެއާއެކީ ކޮންމެ މީހަކާ މެދުވެސް އަމަލު ކުރަންވާނީ ހަމަހަމަކަމާ އެކީގެ އެއް އުސޫލެއްގެ ތެރެއިން ބަޔާންކޮށްފަ ވާ އިރުގަ، އެގޮތުގެ މަތިން ބޭންކަށް އަމަލު ކުރެވިފަ ވާތޯއޭ؟ މަލީހާ ޖަމާލް ވަޒީފާއިން ވަކިކުރި އިރުގަ، މި މައްސަލާގަ ދެން ހިމެނޭ ދެ މުވައްޒަފުން ތެރެއިން އެއް މުވައްޒަފަކު ވަޒީފާގަ ބަހައްޓާ އަދި ޕްރޮމޯޝަން ދީ ކުރިއަށް ގެންގޮސްފަވާކަމީ ހަގީގަތެއް. އަދި ހަމަ އެއާ އެކީގަ ދެވަނަ ފިޔަވަޅު، އެއީ މި 24 ޖޫން 2013ގަ އަޅުއްވާފަވާ ފިޔަވަޅު އަޅުއްވާފަ ވާއިރުގަ، އެ ފިޔަވަޅު އަޅާފަ ވަނީ އިތުރު ތަހުގީގެއް ކޮށްގެންތޯއޭ، އެ ތަހުގީގު ކުރެއްވީ ކޮން ގޮތަކަށްތޯ، އެ ތަހުގީގަށް ހާޒިރު ކުރެއްވިތޯއޭ، ޖަވާބުދާރީވުމަށް ކަރުދާސްތަކެއް ދެއްވިތޯއޭ، ނޫނިއްޔާ އެ މައްސަލާގަ ލިބުނު ހެއްކާ ޤަރީނާ ހިއްސާކޮށްގެން އެއާ ޖަވާބުދާރީ ވުމަށް ފުރުސަތު ދެއްވިންތޯ، އެއީ މިދެންނެވި ގޮތަށް ބޭންކުގެ ޑިސިޕްލިނަރީ ޕްރޮސީޖާގެ ތެރެއިން ބޭންކުގެ މައްޗަށް ލާޒިމު ކުރާ އުސޫލެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި ހަމަ އެއާއެކީގަ ވަޒީފާއިން ވަކިކުރީ މި މުއްދަތު ތެރޭގަ އިތުރު ކޮން ކުށެއް ކޮށްގެންތޯއޭ؟ ހަގީގަތަކީ މިއަދު ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ތެރެއިން ތަކުރާރުކޮށް މިއަދާ ހަމަޔަށް އައިރުގަ ބޭންކުން ފޮރުވަން އުޅޭ އެއް ހަގީގަތަކީ، މި ދެ ފިޔަވަޅު އަޅާފަ މި ވަނީ ބޭންކުން ފުރަތަމަ ފިޔަވަޅު އެޅުމާ ގުޅިގެން އެކަމުގެ މައްޗަށް މަލީހާ ޖަމާލް އިލްތިމާސް ކުރުމުން އެ މައްސަލާގެ ބޭންކުގެ ތެރޭގަ އޮތް އިންޓާނަލް ހިތްހަމަ ނުޖެހުމުގެ ތެރެއިން ތައުޒީރީ ނުވަތަ އަދަބެއްގެ ގޮތުގަ ދެވަނަ ފިޔަވަޅު އަޅާ ވަޒީފާއިން ވަކިކޮށްފަވާކަމީ އެއީ ހަގީގަތުގަ ފެންނަން އޮތް ހަގީގަތެއް. އެއީ މިދެންނެވި މުއްދަތު ތެރޭގަ އިތުރު ކުށެއް ހިނގާފަ ވާ ކަމަކަށް ބެންކަކަށް ސާބިތުކޮށްދެވިފަ ނުވާތީ، އިތުރު މިސްކޮންޑަކްޓް ހިނގާފަ ވާ ކަމަކަށް ވެސް ފާހަގަކުރެވިފަ ނުވާތީ. އަދި ބެންކުން ކަނޑައަޅުއްވާ ނުވަތަ ބެންކުން އެ އެލެގޭޓް، މި އިލްޒާމް ކުރައްވާ ފުރަތަމަ މި މިސްކޮންޑަކްޓެއް ގޮތުގަ ފާހަގަކުރައްވާ ކަމަކީ ވެސް ބެންކުން ތަހުގީގުކޮށް، ތަހުގީގުގެ ތެރެއިން ފެނިފަވާ ކަމެއް ނޫންކަން ސާފު ސަރީހަކޮށް މި ޓްރިބިއުނަލްއަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ސާފުކޮށް ފެންނަން އޮތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ހަމަ އެއާ އެކީގަ ބެންކަށް ދަންނަވާލަން ބޭނުންވާ އަނެއް ސުވާލަކީ، މަލީހާގެ މައްޗަށް އެޅި ފިޔަވަޅު ބަލާ ދިނުމަކީ އެ ޑިސިޕްލިނަރީ އެންޑް ގްރީވިއަންސް ޕްރޮސީޖާގެ ދަށުން ކުށެއްތޯއޭ؟ ނޫނިއްޔާ ބޭންކުން ފޮރުވަން މަސައްކަތް ކުރާ ހަގީގަތަކީ ކޮބައިތޯއޭ؟ ނުވަތަ ބޭންކުގެ ތެރޭގަ ވަކި ޚާއްޞަ މަސްލަހަތެއް ވަކި މުވައްޒަފަކާ ދޭތެރޭގަ އޮތީތޯ؟ އެހެން ދަންނަވަން މި ޖެހޭ ވާހަކަޔަކީ، މި ބޭންކުގެ ފަރާތުން އިސްތިއުނާފުގެ ޖަވާބުގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ފޮނުވާފަ ހުރި މައްސަލަތަކުގެ ތެރޭގަވެސް ބޭންކަކަށް އެއްގޮތަކަށްވެސް ބުނެދީފަކައެއް ނުވޭ. މަލީހާޔާ މެދުގަ ދެވަނަ ފަހަރަށް ފިޔަވަޅު އަޅާ ވަޒީފާއިން ވަކި ކުރިއިރު، އިތުރަކަށް އާ ކަމެއް ފެނިފަ ވާކަމަށް. އަދި ސާފުކޮށް ފެންނަން އޮތް ހަގީގަތަކީ، ކުރިންވެސް ފިޔަވަޅު އެޅިފަ ކަންތަކުގެ މައްޗަށް ބިނާކޮށްފަ އެ ފިޔަވަޅު އަޅާފަ ވާ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލައާ ގުޅޭ ގޮތުން ސުޕްރީމް ކޯޓަށް ބޭންކުގެ ފަރާތުން ހުށަހަޅުއްވާފަވާ ޖަވާބުގަ، ޤާނޫނީ ގޮތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މައްސަލަ ނިންމާފަވާ ގޮތާ ބެހޭ ގޮތުން އެތަކެއް ސުވާލުތަކެއް ކުރައްވާފަވާއިރުގަ، އަޅުގަނޑު ހަމަ މި ވާހަކަތަކަށް ކުރުގޮތަކަށް ދަންނަވާލަން ބޭނުންވާ ދެތިން ޖަވާބެއް ވޭ. ފުރަތަމަ ކަމަކީ، މި ދިވެހިރާއްޖޭގެ މި ހައިކޯޓުން ކަނޑައަޅާފަ ވަނީ، މި މައްސަލާގަ މަލީހާ ޖަމާލު ދެވަނަ ފަހަރަށް އެޕީލް ކުރުމުން، މަލީހާ ދޭތެރޭގަ އިތުރަށް ފިޔަވަޅެއް އަޅާ، ކުރީގެ އެޅި ފިޔަވަޅަށް ވުރެ ހަރުކަށި ފިޔަވަޅެއް އެޅުމަކީ އެއީ ޤާނޫނީ ގޮތުން ކުރެވޭނެ ކަމެއް ނޫންކަން. މި ވާހަކަތަކަށް ރައްދު ދެއްވަމުން، ބޭންކުގެ ފަރާތުން ބައެއް މައްސަލަތަކަށް ހަވާލާ ދެއްވާ، އަދި ހަމަ އެއާ އެކީގަ އެކަމަކީ ކުރެވޭނެ ކަމެއް ކަމަށް ބަޔާންކޮށްފަވޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މައްސަލައިގަ ހަވާލާ ދެއްވާފަވާ ޤާނޫނީ ގާއިދާ، އެއީ ވޯސް ޕޮޒިޝަންއަކަށް މީހަކު މިފަދަ މައްސަލައެއްގަ އިސްތިއުނާފު ކުރުމުން ނުގެންދެވޭނެ ކަމަށް ބަޔާން ކުރައްވާފަވާ މި ޤާނޫނީ އުސޫލަކީ އެއީ ޞައްޙަ އުސޫލެއްކަން. އަދި މި އުސޫލަކީ މި ދިވެހިރާއްޖޭގެ ޤާނޫނީ ނިޒާމުގެ އިތުރުން ދުނިޔޭގެ ކުރިއަރާފަވާ ޤާނޫނީ ނިޒާމުގެ ތެރޭގަ ޕްރިންސިޕަލް އޮފް ލީގަލިޓީއާ، ޕްރިންސިޕަލް އޮފް އޮޕޮޗުނިޓީ ޓު ޑިފެންޑާ، ޕްރިންސިޕަލް އޮފް ދަ ރައިޓް ޓު ލީގަލް ރެމެޑީއާ، ޕްރިންސިޕަލް އޮފް ފެއާ ޓްރަޔަލްގެ ތެރެއަށް ފެތޭ ގޮތަށް ހަގީގަތުގަ އައިސްފަވާ ޤާނޫނީ މަބްދައެއް. އެއީ لا يضار طاعن بطاعنه، މީހަކު އޭނާގެ މައްޗަށް އެޅި ފިޔަވަޅަކާ ބެހޭ ގޮތުން އިސްތިއުނާފު ކޮށްފި ކަމުގަ ވާނަމަ، އެއަށްވުރެ މި ގެއްލުންވާ މަޤާމަކަށް އޭނާ ނުގެންދެވޭނެކަން. މިއަދު ޖަވާބު ދެއްވަމުން ބޭންކުގެ ފަރާތުން ހުށަހަޅާފަ ވާހަކަތަކަށް އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް ދަންނަވާލަން ބޭނުންވަނީ، މި މައްސަލާގަ މި ޤާނޫނީ ގޮތުން ހުރިހާ ޢިލްމުވެރިން ވެސް އެއްބަސްވަނީ، އެމީހަކު އަމިއްލައިން އެމީހަކާ ދޭތެރޭގަ ހުށަހެޅިފަވާ ކަމަކަށް އިލްތިމާސް ކުރުމުން ނުވަތަ އިސްތިއުނާފު ކޮށްފި ކަމުގަ ވާނަމަ އެމީހަކަށް އެ ކުރިން އެޅި ފިޔަވަޅަށްވުރެ ނުބައި ފިޔަވަޅެއް އެޅިގެން ނުވާނެ ކަމަށް. އެހެނެއް ނޫން، އެމީހަކާ ދެކޮޅަށް ޕްރޮސިކިއުޓާއަކު ނުވަތަ އެހެން ފަރާތަކުން އެމީހެއްގެ ޑެޓްރިމެންޓަށް އެޕީލެއް ކޮށްގެން އެޅޭ ފިޔަވަޅަކީ އެއީ އޭގެން ބޭރުގަވާ ކަމެއް ކަމަށް ޤާނޫނީ ޢިލްމުވެރިން ބުނެފަވޭ. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ދައްކާ މައްސަލާގަ އިޖުރާއީ ގޮތުން ބޭންކުން އަމަލު ކޮށްފަ ވަނީ ޤާނޫނާ ޚިލާފަށްކަން، އަދި ބޭންކުން ކަނޑައަޅާފަވާ ޑިސިޕްލިނަރީ އެންޑް ގްރީވެންސް ޕްރޮސީޖާއާ ޚިލާފަށްކަން، އަދި ދިވެހިރާއްޖޭގެ ކޯޓްތަކުން ކަނޑައަޅާފަވާ މިފަދަ މައްސަލަތަކުގަ އަމަލު ކުރަން ހަމަޖައްސާފަވާ އުސޫލުތަކާ ޚިލާފަށްކަން އަޅުގަނޑު ފާހަގަކުރަމުން، ފަހު ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިފަދަ މައްސަލަތަކުގަ އައިއެލްއޯއިން ކަނޑައަޅާފަވާ ރިކޮމެންޑޭޝަންތަކުގެ ބޭރުން ވެސް ހަގީގަތުގަ މި މުޅި މައްސަލާގަ އަމަލުކޮށްފަވާކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އައިއެލްއޯއިން ކަނޑައަޅާފަވާ ރިކޮމެންޑޭޝަންތަކުގެ ތެރޭގަ ޓާމިނޭޝަން އެމްޕްލޯއިމަންޓް ކޮންވެންޝަން 1982ގެ މި އާޓިކަލް 3ގަ ބަޔާންކޮށްފަ އެބަވޭ، މި އެއްވެސް މީހަކު ވަޒީފާ ވަކިކުރާ ކަމުގަ ވާނަމަ، worker shall not be terminated unless there is a valid reason for such termination. އެ ވެލިޑް ރީޒަން ހަގީގަތުގަ ބޭންކުގެ ފަރާތުން އެސްޓެބްލިޝް ކޮށްދީފަ ނުވާކަން އަޅުގަނޑު ހަމަ އެއާ އެކީގަ ފާހަގަކުރަން ބޭނުންވޭ. އަދި ހަމަ އެއާ އެކީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ހަމަ މި ކޮންވެންޝަން ނަމްބަރު 158، ރިކޮމެންޑޭޝަން ނަމްބަރު 166ގަ މި ތީގެ އެކެއްގެ ބަޔާންކޮށްފަ އެބަވޭ، އާޓިކަލް 7އާ ބެހޭ ގޮތުން ބަޔާންކުރައްވަމުން ލިޔުއްވާފަ މިވަނީ، Convention provides that employment of worker shall not be terminated for reasons related to the worker's conduct or performance before he is provided an opportunity to defend himself. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިދެންނެވި އޮޕޮޗުނިޓީ ބޭންކުގެ ފަރާތުން މި މަލީހާ ޖަމާލަށް ދީފަ ނުވާކަމަށް. އެއީ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާގަ ދިވެހިރާއްޖޭގެ ޤާނޫނުތަކުގެ އަސާސީ ހައްގުތަކުގަ ކަނޑައަޅާފައިވާ 38 ވަނަ މާއްދާ ކަނޑައަޅާފައިވާ މަސައްކަތް ކުރުމުގެ މާހައުލުގެ ރައްކާތެރިކަމާ އަދި ހަމަހަމަ ގޮތުގަ މުއާމަލާތް ކުރުމުގެ ހައްގާ ޚިލާފަށް ކޮށްފައިވާ ކަމެއްކަން. އަދި މިގޮތުން މިދެންނެވި ހައްގުތައް މާނަކުރުމުގަ ބައިނަލްއަޤްވާމީ މިދެންނެވި މުއާހަދާތަކުގެ އަލީގަ ރިއާޔަތްކޮށްގެން ކުރިއަށް ގެންދަން ޖެހޭކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އަދި ފަހު ވާހަކައެއް ގޮތުގަ އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، 2014 SCA މި 27، 2 ޖޫން 2020ގަ ދިވެހިރާއްޖޭގެ މި އިއްޒަތްތެރި ސުޕްރީމް ކޯޓުން ނިންމާފައިވާ މައްސަލައިގަ ވެސް ކަނޑައަޅުއްވާފައިވާ ޤާއިދާއަކީ އިޖުރާއީ ޢަދުލުވެރިކަން ދިވެހިރާއްޖޭގެ މި ވަޒީފާއާ ބެހޭ މައްސަލަތަކުގަ ޤާއިމު ކުރަން ޖެހޭކަން، އެކަން މި މައްސަލައިގެ ތެރޭގަ ޤާއިމުވެގެން ގޮސްފަ ނުވާކަން އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން، ފަނޑިޔާރުންނަށް ސުވާލު ކުރަން އަޅުގަނޑު ހަވާލު ކުރާނަން. ފަނޑިޔާރު މަހާޒް އެއްވެސް ސުވާލެއް އެބައޮތްތޯ މިވަގުތު؟ މިވަގުތު އިތުރު ސުވާލެއް ނެތް. ފަނޑިޔާރު ސުއޫދު އެއްވެސް ސުވާލެއް އެބައޮތްތޯ؟ އާދެ، އަޅުގަނޑުގެ ބައެއް ސުވާލުތައް ހުރި އިނގޭތޯ. ފުރަތަމަ އަޅުގަނޑު މި ބައެއް ސުވާލު ކޮށްލަން ހުރީ ބޭންކް އޮފް މޯލްޑިވްސް. ބޭންކް އޮފް މޯލްޑިވްސުން ސާފުކޮށްދެއްވަންލޯ މި ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ފިޔަވަޅު އަޅުއްވާފަ އޮންނަކަން މިވަނީ 24 މާޗުގަ އިންޒާރު ދެއްވާ، ފަހުގެ އިންޒާރު ކިޔާ އެއްޗެއް. އެ އިންޒާރު ދެއްވީ ކޮން ކަމަކާ ގުޅިގެންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ހުސެން ސިރާޖް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން 24 މާޗް 2013 ވަނަ ދުވަހު ލިޔުމުން ދޭ ފަހުގެ އިންޒާރު ނުވަތަ ފައިނަލް ރިޓަން ވޯނިން ދިން ސަބަބު އެ ލިޔުމުން އެއްކަމަކަށް އެނގެން އޮންނާނެ. އެ ލިޔުމުގަ އަޅުގަނޑު ހަވާލާ ދީފަ ވާނެ މަލީހާ ޖަމާލަށް ދީފަވާ ޝޯކޯސް ލެޓަރެއް. އޭގެ މާނަޔަކީ، މީގެ ސްޓާޓިން ޕޮއިންޓަކީ، ވަޒީފާއާ ބެހޭ ގާނޫނުގަ ބުނޭ މުވައްޒަފަކާ ދޭތެރޭގަ ޑިސިޕްލިނަރީ ފިޔަވަޅެއް ނުވަތަ އިސްލާހީ ފިޔަވަޅެއް އަޅަންވާނީ އެ ސަބަބެއް އޮވެގެން އަދި އެކަމަކާ ގުޅޭ ގޮތުން ޖަވާބުދާރީވުމުގެ ފުރުސަތު އެ މުވައްޒަފަކަށް ދިނުމަށް ފަހުގައި. އެގޮތުން ފުރަތަމަ މި ފައިނަލް ރިޓަން ވޯނިން 24 މާޗް 2013 ދިނުމުގެ ކުރިން، މަލީހާ ޖަމާލަށް ވާނީ ޖަވާބުދާރީވުމަށް ސިޓީއެއް ދީފަ. ލިޔުމުން. އެ ލިޔުމުގަ ބަޔާން ކުރާނެ އެފަރާތުން ހުށަހެޅުއްވި އީމެއިލްއެއްގަ ކްލެއިމް މި ކުރައްވަނީ ހުރުމުގެ ހަރަދު. އޭގެ ޖުމްލަ ބަޔާން ކުރަނީ 5880 ޑޮލަރު އެފަރާތުން ހަރަދު ކުރެއްވި ކަމަށް އެ ފައިސާ އަނބުރާ ހޯއްދެވުމަށް، ރީއިމްބާސް ކުރެއްވުމަށް. އެހެންނަމަވެސް ބޭންކުން ފަހުން ބެލި ބެލުމުން އެނގުނީ، އެފަރާތުން ޖުމްލަ ހަރަދު ކުރެއްވީ 2237 ޑޮލަރު 28 ސެންޓުކަން. އެ އަދަދު އެއީ އެފަރާތަށް އާހިރުގަ ރީއިމްބާސް ކުރެވުނު އަދަދަކީ ވެސް. އެހެންވީމަ ފުރަތަމަ ފައިނަލް ރިޓަން ވޯނިން ނުވަތަ ލިޔުމުން ދޭ ފަހުގެ އިންޒާރު މި ދެވުނީ ސައްހަ ނޫން މައުލޫމާތެއް ބޭންކަށް ހުށަހެޅީމަ. އެ ސައްހަ ނޫން މައުލޫމާތަކީ ސްޕެސިފިކަލީ 2237 ޑޮލަރު ޚަރަދު ކުރައްވާފަ، އެކަމަކު 5880 ޑޮލަރު ޚަރަދު ކުރެއްވި ކަމަށް ވިދާޅުވެފަ ވާތީވެ. ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަކީލް، މި އަޅުގަނޑު ކުރި ސުވާލަކީ، 24 މާޗް 2013ގަ މަލީހާ އިންޒާރު ދެއްވީ ކޮން ތުހުމަތަކަށް ކޮން އަމަލެއްގެ މައްޗަށް ބިނާކޮށްގެންތޯ؟ އެ ހަމަ ކުރުކޮށް ޖަވާބު. ސައްހަ ނޫން މައުލޫމާތެއް ބޭންކަށް ހުށަހެޅުއްވީ، ހިނގި ޚަރަދެއް ރީއިމްބާސް ކުރުމަށްޓަކާ. އެ ސްޕެސިފިކް ކަމަކީ ޖުމްލަ ކުރެއްވި ޚަރަދުގެ ގޮތުގަ 5880 ޑޮލަރު ޚަރަދު ކުރެއްވި ކަމަށް ވިދާޅުވިއިރުގަ ހަގީގަތުގަ އެއަށްވުރެ ކުޑަ އަދަދެއް ކުރައްވާފަ ވާތީވެ. އެއަށްވުރެ ވެސް އިތުރަށް ތަފްސީލެއް ދަންނަވަންޏާ ވިދާޅުވަނީ އެ ޓްރޭނިން ޕްރޮގްރާމްގަ ބައިވެރިވި ތިން ބޭފުޅުންގެ ފަރާތުން ހޮޓަލަށް ދެއްކި ހުރިހާ ފައިސާއެއް ތިމަންނައޭ ދެއްކީ، އޭގެ ޖުމްލަ އަދަދަކީ މިހާވަރެއް، އެ އަދަދު ތިމަންނައަށް ރީއިމްބާސް ކޮށްދޭށޭ. އެހެންނަމަވެސް ބޭންކަށް ގޮތުގަ އެ ފަރާތަކުންނެއް ނޫން އެ ހުރިހާ ފައިސާ އެންމެ ރަނގަޅު. ވަކީލް، ދެން އަޅުގަނޑަށް ސާފުކޮށްދެއްވަފާނަންތޯ، 5 ޖޫން 2013ގަ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް މި ފޮނުއްވި ޝޯކޯސް ލެޓަރ. ކޮން ކަމެއް ސާފުކޮށްދިނުން އެދިތޯ މި ޝޯކޯސް ލެޓަރ ފޮނުއްވީ 5 ޖޫން 2013ގަ؟ 5 ޖޫން 2013ގަ ފޮނުއްވި ޝޯކޯސް ލެޓަރގަ ވެސް ތަފްސީލްކޮށް އޭގެން ސާފުކުރަން ބޭނުންވާ ކަންތައް އަދި އެ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ތުހުމަތު ކުރެވޭ ކަންތައްތައް ބަޔާންކޮށްފަ ވާނެ. އެގޮތުން އަޅުގަނޑު ބަޔާންކޮށްފަ ވާނެ، ދެންނެވި އެ ކުރިން ވިދާޅުވި، ކުރިން ހަވާލާ ދެއްވި މި 24 މާޗް ދުވަހު ދެއްވި އިންޒާރާ ގުޅިގެން، އެ އިންޒާރު ބިނާކުރައްވާފަ އަމަލު އެއީ ހަގީގަތާ ޚިލާފް މައުލޫމާތު ބޭންކަށް ހުށަހެޅުން ކަމަށް. އެހެންވީމަ، އިތުރު މައުލޫމާތެއްތޯ ނޫން ތަފާތު މައުލޫމާތެއްތޯ 5 ޖޫން 2013ގަ ފޮނުއްވި ސިޓީން ޝޯކޯސް ލެޓަރެއް ސާފުކުރައްވަން އެދިވަޑައިގަތީ ތަފާތު ކަމެއްތޯ؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު، މުޅިން ތަފާތު ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު އިސްތިއުނާފީ ނުކުތާއަކީ ވެސް. އަޅުމެން ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްއާ އަދި ހައިކޯޓު މި މައްސަލަ ނިންމެވި އިރުގަ އެންމެ ބޮޑަށް އަރާފަ އޮތް އޮޅުމަކީ، ސީދާ އެއް ކަމަކާ، އެއް އަމަލަކާ ގުޅިގެން ފިޔަވަޅެއް އަޅައިފިއޭ އެޅުމަށްފަހުގަ، ހަމަ އެކަމުގެ މައްޗަށް އެއަށްވުރެ ބޮޑު ފިޔަވަޅެއް އަޅައިފިއޭ. މީގަ ހަމަ ފާހަގަކުރާ އެއްކަމަކީ، 2013 ވަނަ އަހަރުގެ މާޗް 24 ވަނަ ދުވަހު ދިން ފައިނަލް ރިޓަން ވޯނިން ދިނުމާ ގުޅިގެން މުވައްޒަފަށް އޮންނަ ހައްގެއް އިލްތިމާސް ކުރުމުގެ ހައްގަކީ، މާނައަކީ އަލުން ބަލާދޭން އެޕީލް ކުރުމަކީ. އެގޮތަށް އެދުނީމަ ބޭންކުން މައްސަލަ ބަލާފަ ވިދާޅުވީ، އެފަރާތުން ހުށަހެޅުއްވި އިލްތިމާސް ބަލާފީމޭ، ބެލިއިރު އެ ނިންމުމަށް ބަދަލު ގެންނަން ޖެހޭ ކަމެއް ނެތޭ. މާނައަކީ ފައިނަލް ރިޓަން ވޯނިން ދިން ދިނުން އަނބުރާ ގެންނަން ޖެހޭ ނުވަތަ މުރާޖަޢާ ކުރަން ޖެހޭ ކަމެއް ނެތޭ. އެއީ ފައިނަލް ރިޓަން ވޯނިން ދިން ސަބަބާ ގުޅިގެން. އެހެން ނަމަވެސް، ވިދާޅުވި ގޮތަށް 2013 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 5 ވަނަ ދުވަހު ފޮނުވި ޝޯކޯސް ލެޓާގަ އަޅުގަނޑުމެން ބުނަނީ، އަޅުގަނޑުމެންނަށް އިތުރަށް ފާހަގަ ކުރެވުނީ ފުރަތަމަ ކަމަކަށް މި ހޮޓަލުގެ ބުކިން ޓްރެވަލް އެހެންނަމަވެސް ޕޭމަންޓް ފޮނުވާފައި އީމެއިލްއަކުން. އެހެން ހޮޓަލުން އެބަ ކަށަވަރުކޮށްދޭ ގެސްޓުން ފައިސާ ދީ ކާޑް ސިސްޓަމް މެދުވެރިކޮށް ކަމަށް. އަދި އެފަރާތުން މި ފުރަތަމަ ދުވަހު އެގްޒެކެޓިވް ރޫމެއްގަ ހުރުމަށް ފަހު ދެވަނަ އައި ދުވަހު، މާނައަކީ ވެރިންގެ ބާކީ ދުވަހު ސްޓޭންޑަޑް ހުރި ކަމަށް، ހޮޓަލުގެ ފަރާތުން ޗާޖް ކުރީ އެމީހަކު އެ ހުރި ދުވަހަކަށް ހުރި ކޮޓަރީގެ ރޭޓުން ކަމަށް. އެއްވެސް ހާލެއްގަ ހޮޓަލުން ޗާޖް ކުރީ ޓްރޭނިންގ އެގްޒެކެޓިވް ރޫމްގެ ރޭޓު ނޫން ކަމަށް. އެހެންނަމަވެސް އެފަރާތުން ހުށަހަޅުއްވާފައިވާ އިންވޮއިސްތަކުން އެބަ އެނގޭ ހުރިހާ ދުވަހަކަށް ވެސް އޮތީ ހަމަ $280. އެހެންނަމަވެސް ހޮޓަލުން އެބަ ކަށަވަރުކޮށްދޭ އެ ދުވަހެއްގަ ހުރި ރޫމް ކެޓަގަރީގެ ރޭޓުން ކަން ހޮޓަލުން ޗާޖް ކުރީ. އެހެންވީމަ އެއީ ނުވަތަ 5 ޖޫން 2013ގެ ޝޯކޯސް ލެޓަރެއް ދެވުނު ސަބަބަކީ އެކަން ސާފުކޮށްދިނުމަށްޓަކައި. ބޭންކް އޮފް މޯލްޑިވްސް ވަކީލް ދެއްކެވި ވާހަކައިގެ ގާތްގަނޑަކަށް 5% ވެސް އަޅުގަނޑަށް ސާފެއް ނުވި އަޑު ފިސްފިސްވުމުގެ ސަބަބުން. އެހެންވީމަ އަޅުގަނޑަށް މިދެންނެވި އެހެން ފަނޑިޔާރުންނަށް އެ ވާހަކަ ސާފުތޯ ނޫނިއްޔާ ޓެކްނިކަލް ބޭފުޅުންނަށް އޭތި މަހުޟަރު ކުރެވޭ ވަރަށް ސާފުތޯ އެ ވާހަކަ؟ އަޅުގަނޑަށް ސާފު. މި އަޅުގަނޑަށް މި ކެނޑިކެނޑިގެން އެންމެ ފަހުން އެ ވިދާޅުވި ގާތްގަނޑަކަށް ދެވަރަކަށް މިނޮޓު ވާހަކަ. ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަކީލް ހުސެން ސިރާޖް އަލުން އެ ވާހަކަތައް ތަކުރާރު ކޮށްދެއްވިފާނެތޯ ނޫނިއްޔާ މުރާދުގެ ކަނެކްޝަން ތަންކޮޅެއް ރަނގަޅަށް ނޭނގެ. އަޅުގަނޑަށް ހަމަ ފިސްފިސްވެގެން އެއްގޮތަކަށް އޭގެ ޖަވާބު ސާފެއް ނުވި. އަޅުގަނޑުމެން އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑުމެން އެކީގަ މި ތިބީ ހަމަ އެއް ކަނެކްޝަނަކުން. އަދި އެއްފަހަރު ރިޕީޓް ކޮށްލައްވަން. ނޫނީ، މުރާދުގެ އަޑު ސާފުތޯ އަޅުގަނޑުގެ އަޑަށްވުރެ؟ ނޫން، ސިރާޖް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ކުރިން ދަންނަވާލި ގޮތަށް 2013 ވަނަ އަހަރުގެ މާޗް މަހުގެ 24 ވަނަ ދުވަހު އެފަރާތަށް ލިޔުމުން ދޭ ފައިނަލް ރިޓަން ވޯނިން ދެވުނު ސަބަބާ، ޖޫން 5، 2013ގަ ދެވުނު ޝޯކޯސް ލެޓާގެ ސަބަބާ ތަފާތު. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ދިވެހިރާއްޖޭގެ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ވެސް އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ވެސް މި މައްސަލާގެ ނިންމުމުގަ އަރާފައި އޮޅުމަކީ، ބޭންކް އޮފް މޯލްޑިވްސުން ފިޔަވަޅުތައް އަޅާފަ މިވަނީ އެއް ކަމަކާ ގުޅިގެން އެފަރާތުގެ މައްޗަށް އެޅުނު އިސްލާހީ ފިޔަވަޅެއް އަލުން މުރާޖަޢާ ކޮށްދޭން ދެންނެވީމައި. އެހެންނަމަވެސް، އަޅުގަނޑު ފާހަގަކުރާ ނުކުތާއަކީ، ފައިނަލް ރިޓަން ނުވަތަ އެންމެ ފަހުގެ އިންޒާރު 2013 ވަނަ އަހަރުގެ މާޗް މަހުގެ ތެރޭގަ ދެވުނު ސަބަބަކީ، އެފަރާތުން ރީއިމްބާސްމަންޓް ކުރެއްވިއިރުގަ މި ވިދާޅުވަނީ، ޓްރޭނިންއަށް ވަޑައިގެންނެވި ޖުމްލަ ތިން ބޭފުޅުންގެ ހޮޓަލަށް ދެއްކި ޚަރަދު ތިމަންނައޭ ކުރެއްވި، އެއީ $5880. އެހެންވީމަ އެ އަދަދު ރީއިމްބާސް ކޮށްދޭށޭ. އެހެންނަމަވެސް ފަހުން އަޅުގަނޑުމެންނަށް އެނގުނީ، އެފަރާތުން ޖުމްލަ ޚަރަދު ކުރެއްވީ $2,237.28 ކަން. އެހެންވީމަ ހަމައެކަނި އެ ސަބަބަށްޓަކާ ފައިނަލް ރިޓަން ވޯނިން މި ދެވުނީ. ފައިނަލް ރިޓަން ވޯނިން ދެވުނު ސަބަބު ކިޔަންވާނީ ފައިނަލް ރިޓަން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަކީލް. މި އެހެންވީމަ އޭގެ މާނަޔަކީ، 24 މާޗް 2013ގަ އިންޒާރު ދެއްވިއިރު، މައްސަލަ އެކަށީގެންވާ ވަރަށް ތަހުގީގު ނުކުރެވިއޭތޯ ތި ވިދާޅުވަނީ އޮތީ. އޭގެ ފަހުން އަނެއްކާ އިތުރު ކަންތައްތަކެއް ތަހުގީގު ކުރަން ޖެހުނީ އެ އިންޒާރު ދިނުމުގެ ކުރިން ތަހުގީގު ކުރަން ޖެހޭ ކަންތައްތައް ފުރިހަމަޔަށް ތަހުގީގު ނުކުރެވި އޮވެގެންތޯ، އާ ކަންތައްތަކެއް އެދޭތެރޭ މެދުން ހިއުމަން ރިސޯސް ޑައިރެކްޓަރުގެ ފަރާތުން ސިނަމަން ގްރޭންޑަށް ގުޅާ އެ މައުލޫމާތު ސާފުކުރަން ޖެހުނީ، މި ކުރިން ތަހުގީގު އެކަށީގެންވާވަރަށް ކޮށްފަ ނެތިގެންތޯ؟ ކިހިނެއްތޯ އެ އިންޒާރު ދެއްވިއިރު، އެ ދެއްވީ ވެސް ހަމަ ހަގީގަތާ ޚިލާފު މައުލޫމާތު ދީގެން، އަނެއްކާ ދެވަނަ ފަހަރަށް ވެސް އިތުރު މައުލޫމާތުތަކެއް ސާފު ވެގެން އެންނަނީ ހަގީގަތާ ޚިލާފު މައުލޫމާތުތަކެއްގެ ތުހުމަތުގަ. އެހެންވީމަ އަޅުގަނޑަކަށް އަދިވެސް އެއްކަމަކީ އަޅުގަނޑަކަށް އެ ދޭތެރޭގެ އެ ފިޔަވަޅު، ދެ ފިޔަވަޅު އެޅި ދެ އަމަލެއް ގެ ޑިސްޓިންކްޝަނެއް ފާހަގައެއް ނުކުރެވޭ. އެއީ އެއްކަމަކީ. އަނެއްކަމަކީ އެ ތަހުގީގު 24 މާޗް 2013ގަ ފިޔަވަޅު އެޅިއިރު، މި ތަހުގީގު ފުރިހަމަ ނުކުރެވެނީ ކަމަށް ބޭންކް އޮފް މޯލްޑިވްސް އިއުތިރާފް ވަނީތޯ؟ ނޫން އިއްޒަތްތެރި ފަނޑިޔާރު، އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. މީގަ ޖެނެރަލް ޕްރިޒަމްޕްޝަންއަކީ މުވައްޒަފަކު، ހާއްސަކޮށް ސީނިއާ މުވައްޒަފަކު، ރީއިމްބާސްމަންޓް ކްލެއިމެއް ކުރީމަ، ޖެނެރަލް ޕްރިޒަމްޕްޝަންއަކީ ހުށަހަޅުއްވާނީ ސައްހަ މައުލޫމާތެއް، ސައްހަ ކްލެއިމެކޭ ކުރައްވާނީ. އެހެންވީމަ، ފުރަތަމައިނުން ބޭންކުން ބެލީ އެ ފުރަތަމަ ކުރެއްވި ކްލެއިމް، އެއީ 5880 ޑޮލަރު، އެއީ ހަމަ ހަގީގަތުގަ ވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކުރެއްވި ޚަރަދެއްތޯ. އެހެންވީމަ، އޭރުގަ ހިންގުނު އިންޓަރނަލް އިންކުއަރީ ނުވަތަ އިންޓަރނަލް އިންވެސްޓިގޭޝަން ނުވަތަ ތަހުގީގު މި ކުރެވުނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހަމަ ހަގީގަތުގަ ވެސް 5880 ޑޮލަރު އެ އަނެއް ދެ ފަރާތުގެ ހުރުމުގެ ހަރަދާ އެއްކޮށް އެ ފަރާތުން ދެއްކިތޯ ނުވަތަ ނޫންތޯ. ހަމައެކަނި އެ ނުކުތާގެ އޭރުގަ ތަހުގީގު ކުރެވުނީ. އެއީ އެ ފަރާތުން ކުރެއްވި ކްލެއިމް އެ ސައްހަ ކްލެއިމެއްތޯ އެ އިންޓަރނަލް އޮޑިޓުން ބެއްލެވީމަ. އެހެންނަމަވެސް، ދެން ސުވާލަކީ ދެވަނައިން އަނެއްކާވެސް ބަލަން ޖެހުނީ ކީއްވެގެން ހެއްޔޭ؟ އިދާރީ ފިޔަވަޅެއް އެޅީމަ، ފައިނަލް ރިޓަން ވޯނިންއަކީ ވެސް ހަމަ ސީރިއަސް އިދާރީ ފިޔަވަޅެއް އެޅީމަ، އެފަރާތުން އަލުން ބެންކުގަ އެކަންތައް އަލުން ބަލާދޭން އެދުނީމަ ހަމަ ހަގީގަތުގަ އިތުރަށް ބަލަން ޖެހޭނެ. ބެންކުން ބަލަން ވެސް ބަލާނެ. އަދި ކުރިން ހިމެނުނު ވަރަށް ވުރެ ތަފްސީލްކޮށް ވެސް ބަލާނެ. އެއީ ހަމަ ހަގީގަތުގަ ވެސް އަޅައިގެން ނުވާނެ ނުވަތަ އެޅުމުގެ އެކަށީގެންވާ ފުރުސަތެއް ނެތް ފިޔަވަޅެއްތޯ އެޅީ. އެގޮތަށް ބެލި ބެލުމުގަ އަނެއްކާ އިތުރަށް ކަންތައްތަކެއް ފާހަގަ ކުރެވުނީމަ އެކަންތައްތަކަށް ވެސް ޖަވާބުދާރީވާން ފުރުސަތު ދިނީ. ހުސެން ސިރާޖް، މި ވަކީލް ހުސެން ސިރާޖް. އެހެންވީމަ އޭގެ މާނަޔަކީ ދެވަނަ ފިޔަވަޅު. މާނަޔަކީ ޖޫން މަހު ވަޒީފާއިން ވަކިކުރި ތާރީހަކީ 24 ޖޫން 2013ގެ ޓަރމިނޭޝަން މި އަންނަނީ. އޭގެ މާނަޔަކީ އެ ޓަރމިނޭޝަނަށް ލީޑް ކުރި ސަބަބަކީ ތި ވިދާޅުވީ އިސްތިއުނާފް ކުރުމެއް. އަލުން މައްސަލަ ރިވިއު ކޮށްދޭން އެދި ހިއުމަން ރިސޯސް ޑައިރެކްޓަރ މަލީހާ ޖަމާލްގެ ފަރާތުން އެކަން އިސްތިއުނާފް ކުރީމަ ނުވަތަ އެޕީލް ކުރީމަ، އޭގެ ނަތީޖާގެ ގޮތުން ބަލަން ޖެހުނު ކަންތައްތަކެއް ބެލުމުގެ ތެރޭގަ ފާހަގަކުރެއްވި ކަންތައްތަކާ ގުޅިގެން އެހެންވީމަ އެ ޓަރމިނޭޝަން ލީޑްވީ ނުވަތަ އެއާ ހިސާބަށް ދާން ޖެހުނީ އެ އިސްތިއުނާފް ނުކުރެވުނު ނަމަ އެ ފިޔަވަޅެއް ނޭޅީހޭ. ރަނގަޅުތޯ އަޅުގަނޑުގެ ވިސްނުން؟ އަޅުގަނޑުގެ ފަނޑިޔާރު. މިހާރު ފުރަތަމަ ކަމަކަށް އެފަރާތުން އެޕީލް ކުރެއްވީމަ، އަލުން މުރާޖަޢާ ކޮށްދޭން އެދުނީމަވެސް ބެލުންތަކެއް ބަލާނެ. އެހެންނަމަވެސް، ބެންކުގެ އިންޓަރނަލް އޮޑިޓް ޑިޕާޓްމަންޓެއް އެބަ އޮވޭ. އެހެންވީމަ ޚަރަދުތައް ކުރެވޭއިރު، ޚަރަދުތައް ކުރެވިފަ އޮތީ ސައްހަކޮށްތޯ ބެލުމުގެ ޕްރޮސެސްއެއް ހިނގާނެ. އެހެންވީމަ ފުރުސަތު އެބައޮތް އިސްތިއުނާފް ނުކުރި ނަމަވެސް، ފަހުން ބެންކުގެ އިންޓަރނަލް އޮޑިޓަށް ކަމެއް ފާހަގަ ކުރެވިއްޖެ، އެކަމުގެ ޖަވާބުދާރީވާން ފުރުސަތު ދީ، ބެންކުން ބަލާ ބެލުމުން އެއްވެސް ކަހަލަ އިޝޫއެއް އުޅޭނަމަ، ގޯހެއް ހަދާފައި ކަމަށް ފާހަގަ ކުރެވޭ ނަމަ، އެކަންތަކަށް ޖަވާބުދާރީވާން ފުރުސަތު ދިނުމަށް ފަހުގަ އަޅަންޖެހޭ ފިޔަވަޅު އަޅާކަށް އެއްވެސް ގާނޫނީ ހުރަހެއް ވަޒީފާއާ ބެހޭ ގާނޫނުގެ ދަށުން ވެސް އަދި ބެންކުގެ ޑިސިޕްލިނަރީ ޕްރޮސީޖާއަކުން ވެސް ނެތް. އަޅުގަނޑު ވާހަކަޔަކީ އެހެންވީމަ ނަތީޖާ މި ނިކުތީ އެ އިސްތިއުނާފް ނުކުރި ނަމަ، އެ ވާގިއަށް އަލުން ސާފުވި ކަންތައްތައް ފެކްޓްސްތައް ވުޖޫދު ނުވީހޭ އެ އިސްތިއުނާފް ނުކުރި ނަމަ. ރަނގަޅުތޯ އަޅުގަނޑު ވިސްނެނީ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އެހެނެއް ނޫން އަޅުގަނޑު ދެންނެވީ. އަޅުގަނޑު ދެންނެވީ ފުރަތަމަ ކަމަކަށް ބެންކުގެ މުވައްޒަފަކު އެ ފަރާތާ ދޭތެރޭ އެޅުނު ފިޔަވަޅެއް އަލުން ބަލާދޭން އެދުނީމަ ބެންކުން ބަލާނެ. އެއީ އެއްކަންތައް. އަނެއް ކަމަކީ ބެންކުގެ އިންޓަރނަލް އޮޑިޓް ޑިޕާޓްމަންޓުން ހަމަ އަބަދުވެސް ބަލަމުން ދާނެ ބެންކުން ކުރާ ޚަރަދުތަކާ ކަންތައްތައް މި ކުރެވެނީ ރަނގަޅަށްތޯ، ސައްހަ މަގުންތޯ، ކުރަން ޖެހޭ ޚަރަދުތޯ، ކުރަން ޖެހޭ އަދަދަށްތޯ ކުރެވުނީ. އެހެންވީމަ ބެންކުގެ އިންޓަރނަލް އޮޑިޓުން މައްސަލަ އަދި އޭގެ ފަހުގެ ތާރީހެއްގަ ވެސް ބަލަމުން ދާ އިރުގަ ކަމެއް ފާހަގަކުރެވިފަ ވަންޏާ، އެކަމަކަށް ޖަވާބުދާރީވާން ފުރުސަތު ދިނުމަށް ފަހުގަ އަދި އެކަމެއް ސާބިތުވާ ކަމަށް ވަންޏާ، އެކަމުގެ ފިޔަވަޅު އަޅާކަށް އެއްވެސް ހުރަހެއް ނެތޭ އަޅުގަނޑު ދެންނެވީ. އަދި މި އެހެންވީމަ، މި އަޅުގަނޑުގެ މި ދެން އޮތް ސުވާލަކީ، މިހާރު މަލީހާ ޖަމާލްގެ ފަރާތުން މި ސާފުކޮށްދެއްވަންދޯ، މި ފުރަތަމަ ހުށަހެޅުއްވީ ރީއިމްބާސް ކުރެއްވުމަށްޓަކާ 5580 ޑޮލަރު. އެއާ ގުޅިގެން މި އެކްސްޕްލެނޭޝަނެއް ދެއްވި އޭގެ ފަހުން އީމެއިލްގެ ޒަރީއާއިން. އެ އީމެއިލްގަ ކީކޭތޯ ވިދާޅުވެފަ އޮންނާނީ؟ އަޅުގަނޑު މަލީހާ އިނގޭތޯ އިއްޒަތްތެރި ފަނޑިޔާރު މައްސަލަ ރައްދުވާ ފަރާތް. އަޅުގަނޑު އަނެއް ފުރަތަމަ ސާފުކޮށްލަން މި ކަނޑައެޅިގެން އެބަ ވިދާޅުވޭ ކޮންމެ ފަހަރަކު 5880 ޑޮލަރު ހޯދަން ރީއިމްބާސް ކުރަން އަޅުގަނޑު ހުށަހެޅި ވާހަކަ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ދަތުރު ދާއިރު އާއްމުކޮށް ބޭންކުގެ އޮންނަ އުސޫލަކީ ދަތުރު ކޮޓަރީގަ ހުންނަ ހަރަދު ބޭންކުން ދީފަ ފޮނުވުން، ނޫނީ ބުކިންއެއް ހެދިޔަސް އަދި އެ ބުކިން ހެދުމުގެ ވާހަކަޔަކީ އެމީހާ އެ ހަރަދު ކުރުމުގެ ކުރިން ވެސް އެ ހަރަދު ދީފަ ފޮނުވުން. އިނގޭތޯ؟ ދެން އެ އަޅުގަނޑުމެންގެ ތިން މުވައްޒަފުން، ތިން ޑިޕާޓްމަންޓް ހެޑުން ދިޔައިރުވެސް ވަރަށް ސާފުކޮށް އެޗްއާރް ޑިޕާޓްމަންޓާ އެ ވާހަކަ ދެކެވިފަ، ހުރިހާ ކަމެއް ހަމަޖެހޭނެ ކަމަށް ވިދާޅުވެފަ، އަޅުގަނޑުމެންގެ ކާޑުގެ އެވަރުގެ ލިމިޓެއް ނެތްކަމަށް އިންނާނެ. މި ހުރިހާ ވާހަކަތަކެއް އަޅުގަނޑުމެން އިންނާނެ ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑުގެ އެޕީލްގަ މި ލިޔެފަ ބަޔާންކޮށްދީފަ އިނގޭތޯ. އޭގެ އިންނާނެ އަޅުގަނޑުމެން ކިހިނެއްކަން ހަރަދު ކުރީ. އަދި އެ ވާހަކަޔަކީ ބޭންކުން އަނެއް މައްސަލައެއް ތަހުގީގުކޮށްގެން ބޭންކަށް އިނގުނު މައުލޫމާތެއް ނޫން. އެ މައުލޫމާތު ބޭންކުގެ އެޗްއާރަށް ހިއްސާކުރީ އަޅުގަނޑުމެން ޕޭކުރި ގޮތާ، ޕޭކުރާނެ ގޮތާ، ތިން މީހުންގެ ކާޑުން އަޅުގަނޑުމެން ޕޭކުރި ކަމާ. އެހެންނަމަވެސް އެންމެ ބޮޑު އެއްޗެއް ޕޭކޮށްފަ އިނީ އަޅުގަނޑު ކަމުން، އަޅުގަނޑު މި ރީއިމްބާސްމަންޓަށް މި ރިކުއެސްޓް ކުރަނީ ކަމަށް އަނެއް ދެބޭފުޅުންގެ ވެސް އިއުތިރާޒާ އެއްކޮށް. އިނގޭތޯ؟ އެހެން އެބޭފުޅުން އަޅުގަނޑުމެން ތިން މީހުންގެ މެދުގަ އެއްބަސްމިވީ އަޅުގަނޑު އެ ޕޭމެންޓް ރީއިމްބާސް ކޮށްފަ އެމީހުންގެ ކްރެޑިޓް ކާޑް ސެޓުލް ކޮށްދިނުން ކަމަށް. މީ ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑު ލިޔެފަ އިންނާނެ މި ވާހަކަތައް. އަޅުގަނޑު ވަކީލް. ވަކީލް ޖަމީލް. ވަކީލް ޖަމީލް ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ފަނޑިޔާރު ދެންމެ ކުރެއްވި، މި އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ހަމަ މި ސަމާލުކަމަށް ގެންނަން ބޭނުންވޭ. މި ދެންމެ މި އިއްޒަތްތެރި މަޖިލީހުގެ ތެރޭގަ ވާހަކަ ދައްކަމުން ބެންކުގެ ފަރާތުން އެބަ ވިދާޅުވޭ، މި ތިމަންނަމެން މި ކަންތައްތައް މި ކުރީ، މި ބެންކުގެ ފަހުގެ އިންޒާރު ދިނުމަށް ފަހުގަ މި ކަން ހަމަ މި ޝަރީއަތު މަޖިލީހުގަ އެބަ އިއުތިރާފް ވޭ. އަޅުގަނޑު މި ކުރީގަސް ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރު ސަމާލުކަމަށް ގެނެސްފަ ވާނެ. ފަހުގެ އިންޒާރަށް ފަހުގަ މިހާރު އިއްޒަތްތެރި ފަނޑިޔާރު ސުވާލު ކުރެއްވުމުގެ ކުރިން ދެއްވި ޖަވާބުގަ ވިދާޅުވަނީ، ތިމަންނަމެން ހަގީގަތުގަ މި އެ މައްސަލަ އެކަން މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިލްތިމާސް ކުރުމުން ހަމަ ހަގީގަތުގަސް ބަލަން ޖެހޭނެ. އެހެންވީމަ އޭގެ ނަތީޖާއެއްގެ ގޮތުން ފެނުނު ކަންތައްތަކުގެ މައްޗަށް ބިނާކޮށި އަނެއްކާ މި ޓާމިނޭޝަން ފިޔަވަޅު، ފަހުގެ ޓާމިނޭޝަން ފިޔަވަޅު އެޅީ. އެހެންނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު ސުވާލު ކުރެއްވީމަ އެ ސުވާލުގެ ޖަވާބު އަނބުރާލައްވާފަ އަނެއްކާ ވިދާޅުވަނީ އޭގެ އިތުރަށް މި އިންޓަރނަލް މި އޮޑިޓުން ބަލަމުން ދާ އިރުގަ ދެން ކަމެއް ދިމާވެއްޖިއްޔާމަ ފަހުގެ އިންޒާރަށް ފަހުގަ އިތުރު އިންޒާރެއް ވެސް އޮވެދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ސަމާލުކަމަށް ދަންނަވާލަން ބޭނުން ވަނީ ދިވެހިރާއްޖޭގެ ޤާނޫނުތަކުގެ ތެރޭގަ މިހިރީ އަޅުގަނޑުމެން އެންމެން ވެސް ޤަބޫލުކުރާ ހަމަތަކެއް ކަނޑައެޅިފައި އިއްޒަތްތެރި ފަނޑިޔާރު. ބޭންކުން އަމަލު ކުރަނީ ބޭންކުން ހިތުހުރި ގޮތަކަށް ނޫން. ބޭންކުގެ އެބަ އޮވޭ ޑިސިޕްލިނަރީ ގްރީވެންސް ޕްރޮސީޖާއެއް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ފުރަތަމަ ފިޔަވަޅު އެޅީ އެހެންކަމުގަ ވާނަމަ ކޮން އަސްލެއްގެ މައްޗަށް ބިނާކޮށްތޯ ރަނގަޅަށް ތަހުގީގު ނުކުރައްވާތޯއޭ. އެކަންތައްތައް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ވަރަށް ސާފުކޮށް ސަރީހަކޮށް ބޭންކުގެ ފަރާތުން އިއުތިރާފް ވެފަވޭ މި ފަހު އިންޒާރު ދީ ފަހުގެ މި ޓާމިނޭޝަން ލީޑު ކުރީ ހަގީގަތުގަ ހަމަ ކުރީގަ ވެސް މައްސަލަ ބެލި ކަންތައް ވާގިޔާގެ މައްޗަށް ބިނާކޮށެ އިތުރު ކަމެއް މި ދެމެދުގަ ހިނގާފަ ނުވާކަން ވަރަށް ސާފު ސަރީހަކޮށް އެނގެން އެބައޮތޭ. އަނެއްކާ ބޭންކުން ހަވާލާ އެ ދެއްވާ ޑޮކިއުމެންޓަކީ 12 ނޮވެމްބަރު 2012 ގެ އަޅުގަނޑު ހަނދާންވަނީ އީމެއިލެއް. އެއީ އެއް ޑޮކިއުމެންޓެއް އިއްޒަތްތެރި ފަނޑިޔާރު. އިތުރު ކަމެއް މި ދެމެދުގަ ހިނގާފަކައެއް ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެހެންވީމަ ސުވާލަކީ އެންމެ ފުރަތަމަ ފިޔަވަޅު އެޅުއްވިއިރު އެހެންވިއްޔާ ރަނގަޅަށް ތަހުގީގު ނުކުރަނީތޯއޭ؟ ނޫނިއްޔާމު މި ހައިކޯޓުން ވެސް ފާހަގަކުރައްވާފައިވާ ގޮތަށް މަލީހާ ޖަމާލު މި މައްސަލާގަ އިލްތިމާސް ކުރުމުން އިލްތިމާސާ ގުޅިގެން އަނެއްކާ ހަގީގަތުގަ އެއަށްވުރެ ހަރުކަށި ފިޔަވަޅެއް އަޅާފަނީ. އެއީ ޤާނޫނީ މަބްދައެއް ނޫނޭ، ޤާނޫނީ ގޮތުން ކުރެވޭނެ ކަމެއް ނޫނޭ. އެ ވާހަކަ އަޅުގަނޑު ތަކުރާރުކޮށް މި ދަންނަވަނީ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އަދި އެބަހުރި، މި ކުރިއަށް ގެންދަވާ މި ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަކީލް މުރާދު. އިއްޒަތްތެރި ފަނޑިޔާރު، ކުރިން ވަކީލް ސިރާޖާ ކުރެއްވި ސުވާލާ ގުޅޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އެއީ މަލީހާގެ ފަރާތުން އެޕީލް ކުރެއްވީމަ، ހިއުމަން ރިސޯސް ޑިރެކްޓަރ އެބައިން އެޕީލްއަށް ޑިސިޝަނެއް ނަންގަވާފަ، 30 މޭ 2013 ގެ ސިޓީއެއް ފޮނުއްވާފަ. އެ ސިޓީގެ އެންމެ ފަހު ޕެރެގްރާފްގަ ލިޔުއްވާފަ ވަނީ، "Accordingly, we regret to inform you that your appeal is not upheld and the management has decided to stand by the decision." އެހެންވީމަ، އެޕީލްއަށް އެއޮތީ ޑިސިޝަނެއް ނެގިފަ. ހިއުމަން ރިސޯސް ޑިރެކްޓަރުގެ ފަރާތުން އެޕީލްއަށް ޑިސިޝަނެއް ނަންގަވާފަ އޮތީ. އެހެން ނަމަވެސް، އިންޓަރނަލް އޮޑިޓްގެ ފަރާތުން އެ ބޭފުޅުންގެ އޮޑިޓް އަބަދުވެސް ކުރައްވަމުން ގެންދަވާނެ. އެގޮތަށް ކުރެއްވި އޮޑިޓެއްގެ ތެރޭގަ އިތުރަށް މި ފާހަގަވި ކަންތައްތައް ފާހަގަވީ. އެއްވެސް ހާލެއްގަ އެޕީލްއާ ގުޅިގެން ނޫން. އެހެންވީމަ އޭގެ މާނަޔަކީ އެ 30 މޭގެ މި ހިއުމަން ރިސޯސް ޑައިރެކްޓަރު އިސްތިއުނާފްގެ ނުވަތަ އެޕީލްގެ ޖަވާބު ދެއްވުމަށް ފަހު، 5 ޖޫން 2013 ގަ ޝޯކޯޒް ލެޓަރެއް ފޮނުއްވީ، އޮޑިޓަށް އާ ކަންތައްތަކެއް ފެނިގެން. ރަނގަޅުތޯ ތި ވިދާޅުވަނީ؟ ރަނގަޅުތާ؟ ރަނގަޅު. އިތުރު ސުވާލެއް އަޅުގަނޑު އެބަހުރި އަދިވެސް އިނގޭތޯ. އެއް ސުވާލަކީ، މި ބޭންކަށް، ބޭންކްގެ އޯން ޕްރޮސީޖަރ، މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ތުހުމަތު ކުރައްވަނީ ބޭންކަށް، ބޭންކްގެ އިންޓަރނަލް ޕްރޮސީޖަރ ފޮލޯ ނުކުރައްވާ ކަމަށް. ރަނގަޅު ވާހަކައެއްތޯ ވިދާޅުވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފާހަގަކުރެއްވި ގޮތަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ވަކީލު ތިން ނުކުތާއެއް މި ފާހަގަކުރައްވަނީ މައިގަނޑު ގޮތެއްގަ. އެއް ވާހަކަޔަކީ ތަހުގީގު ކުރުމެއް ނެތިއޭ ފިޔަވަޅު އެޅީ. ދެން އަނެއް ކަމަކީ ބޭންކުގެ ގްރީވަންސް އެންޑް ޑިސިޕްލިނަރީ ޕްރޮސީޖާއަކަށް އަމަލު ކުރައްވާފައެއް ނެތޭ. މީގަ ފުރަތަމަ އަޅުގަނޑު ބަލަން މިޖެހެނީ މުވައްޒަފަކާ ދޭތެރޭ ފިޔަވަޅު އަޅާއިރުގަ ވަޒީފާއާ ބެހޭ ގާނޫނުގަ އަދި ދިވެހިރާއްޖޭގެ މަތީ މަރުހަލާގެ ކޯޓުތަކުން ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ހަމަތަކާ އިޖުރާއަތުތަކަކީ ކޮބާތޯ މުވައްޒަފަކާ ދޭތެރޭ ފިޔަވަޅު އެޅުމުގަ. ދެވަނަ ނުކުތާއަކީ ބޭންކުގެ ވަޒީފާއާ ބެހޭ އެއްބަސްވުމުގެ ބައެއްގެ ގޮތުގަ ހިމެނޭ މުވައްޒަފުންގެ އަތްމަތީ ފޮތާ އަދި ގްރީވަންސް އެންޑް ޑިސިޕްލިނަރީ ޕްރޮސީޖާގަ ބުނާ އިޖުރާއަތުތަކަކީ ކޮބާތޯ. މި ދެ ނުކުތާއަށް ބަލާއިރުގަ ވަޒީފާއާ ބެހޭ ގާނޫނުގެ މައިގަނޑު ވިސްނުމަކީ ނުވަތަ މައިގަނޑު ވާހަކަޔަކީ މުވައްޒަފަކާ ދޭތެރޭ ފިޔަވަޅެއް އަޅަންވާނީ އެކަށީގެންވާ ސަބަބެއް އޮވެގެންނޭ. ޑޮކްޓަރ ޖަމީލް ވެސް ވިދާޅުވި ގޮތަށް ވެލިޑް ރީޒަން އޮވެގެން. އެއީ ފުރަތަމަ ނުކުތާއަކީ. ދެވަނަ ނުކުތާއަކީ ފިޔަވަޅެއް އެޅުމުގެ ކުރިން އެ ތުހުމަތު ކުރެވޭ މުވައްޒަފަކަށް އޭގެ ތަފްސީލްތައް، އެ ތުހުމަތު ކުރެވޭ ކަންތައްތަކުގެ ތަފްސީލްތައް އަންގަދީ، އެއީ ލިޔުމުން ކަމަށް ވިޔަސް، އީމެއިލުން ކަމަށް ވިޔަސް، ބައްދަލުވުމެއްގަ ވިޔަސް، އެފަރާތަށް އަންގަދީ، އެފަރާތަށް އޭގެ ޖަވާބުދާރީވާނެ ފުރުސަތު ދިނުމަށް ފަހުގައި. އެ މީޑިއާ އަމަލުކޮށްފަ ވާނެ. ދެން ބޭންކް އޮފް މޯލްޑިވްސްގެ ގްރީވަންސް އެންޑް ޑިސިޕްލިނަރީ ޕްރޮސީޖާއަށް އެބަ ހަވާލާ ދެއްވާ. އޭރުގަ އެޕްލިކަބަލް ޕްރޮސީޖާއަކީ އޮގަސްޓް 2012ގަ އެޑޮޕްޓްކޮށް އަމަލު ކުރަމުން ދިޔަ ޑިސިޕްލިނަރީ ގްރީވަންސް ޕްރޮސީޖާ. އެ ޕްރޮސީޖާގެ ހަތަރުވަނަ ނަންބަރުގަ މި އޮންނަނީ ޑިސިޕްލިނަރީ ޕްރޮސީޑިންގްސް ކުރިއަށް ގެންދާނެ ގޮތް. އެގޮތުން 4.11ގަ އެބަ ބަޔާންކުރޭ ގްރޮސް މިސްކޮންޑަކްޓެއް ނުވަތަ މުވައްޒަފަކު އެއްވެސް ހާލެއްގަ ކޮށްގެން ނުވާނެ ކަންތައްތަކެއްގެ ތެރޭގަ މި ޑިސްއޮނެސްޓީއާ މިފަދަ ކަންތައްތައް މި ހިމެނެނީ. އެކަމަކު މިހާރު ބޮޑަށް މި ސުވާލު އުފެދެނީ ޕްރޮސީޖާ ގެންދިޔައީ ރަނގަޅަށްތޯ. ޑިސިޕްލިނަރީ ޕްރޮސީޑިންގްސް ހާއްސަކޮށް ގްރޮސް މިސްކޮންޑަކްޓެއްގެ ޑިސިޕްލިނަރީ ޕްރޮސީޑިންގްސް ގެންދަންޖެހޭ ގޮތް މި އޮންނަނީ އަޅުގަނޑު މި ދެންނެވި ގްރީވަންސް އެންޑް ޑިސިޕްލިނަރީ ޕްރޮސީޖާގެ 4.1.2ގަ. އޭގަ މި އިންނަނީ މައިގަނޑު ފަސް މަރުހަލާއެއް، ފަސް ސްޓެޕެއް. އެގޮތުން ސްޓެޕް 1ގަ ބުނަނީ އެކަންތައް ރަނގަޅަށް ތަހުގީގު ކުރަން ވާނެ، ބަލަން ވާނެ، ކެއާފުލީ އެންޑް ތަރަލީ އިންވެސްޓިގޭޓް. ފިޔަވަޅެއް އެޅުމުގެ ކުރިން. އޭގެ މާނައަކީ ފައިނަލް ރިޓަން ވޯނިން ދިނިއްޔާ، ފައިނަލް ރިޓަން ވޯނިންއެއް ދިނުމުގެ ކުރިން އެކަމެއް ބަލާ، އެކަމަށް ތުހުމަތު ކުރެވޭ ކަމެއް އެ މުވައްޒަފަކަށް އަންގާ، އެކަމަށް ޖަވާބުދާރީވާން ފުރުސަތު ދޭން ވާނެ. ދެވަނަ މަރުހަލާގަ އިންނަނީ، އަދި އެގޮތުން ފުރަތަމަ ބަލަމުންދާ މަރުހަލާގެ ތެރޭގަ ބޭންކުން ބޭނުންވެއްޖެނަމަ އެ މުވައްޒަފެއް މުސާރަ ލިބޭ ގޮތަށް ސަސްޕެންޑް ކުރެވިދާނެ ކަމަށް ވެސް ބަޔާންކޮށްފަ. އެހެންވެ އެއީ ފުރަތަމަ މަރުހަލާ. ދެވަނަ މަރުހަލާގަ ބުނަނީ ޑިސިޕްލިނަރީ ފޯމަލް ހިޔަރިން، މާނަޔަކީ ހަމަ އެކަ އިން ޕާސަން މީޓިންއެއް ބާއްވަން ޖެހިދާނެ. އޭގަ ބޭންކުގެ ޕްރޮސީޖާގަ ބޭނުންކޮށްފަ އިންނަ ބަހަކީ it may be necessary. އެހެންވީމަ ބޭންކުގެ މައްޗަށް ކޮންމެހެން ލާޒިމް ކުރާ ކަމެއް ނޫން. އަދި ވަޒީފާއާ ބެހޭ ގާނޫނުން ވެސް ބުނަނީ ތުހުމަތު ކުރެވޭ ކަންތައް ތަފްސީލްތަކާ އެއްކޮށް ތުހުމަތު ކުރެވޭ ފަރާތަކަށް އަންގަންވާނެ، ލިޔުމުން ޖަވާބުދާރީވާނެ. ބޭންކުގެ އިހްތިޔާރުގަ އޮންނަ ކަމެއް އެއީ މީޓިންއެއް، ޑިސިޕްލިނަރީ މީޓިންއެއް ނުވަތަ ބާއްވާނަންތޯ ނުވަތަ ނޫންތޯ. ދެން އޮތީ ތިންވަނަ ސްޓެޕް. އެއީ މޭކިން އަ ޑިސިޝަން ނުވަތަ ޑިސިޕްލިނަރީ މައްސަލާގެ ގޮތެއް ނިންމުން. އެ ނުކުތާގަ މި ޕްރޮސީޖާގަ ބުނަނީ ބޭންކުން ރިއާޔަތް ކުރަން ވާނެ ހުރިހާ މި ލިބިފަހުރި މައުލޫމާތުތަކަށާ ކަންތައްތަކަށް. ބޭނުންކޮށްފަ އިންނަ އެގްޒެކްޓް ލެންގުއޭޖަކީ will consider the views, opinions and evidence produced. އެ އެއްޗެއްސަށް ރިއާޔަތް ކުރަން ވާނެ. ދެން ހަތަރުވަނަ ސްޓެޕަކީ ޑިސިޕްލިނަރީ ފިޔަވަޅެއް އެޅުން. އޭގެ މާނައަކީ އަޅާ ފިޔަވަޅެއް ލިޔުމުން އެ ފިޔަވަޅު އެޅުނު ފަރާތަކަށް އެންގުން. ފަސްވަނަ ސްޓެޕެއްގަ މި ބުނަނީ އެ ފިޔަވަޅެއް އެޅުނު މުވައްޒަފަކަށް އިލްތިމާސް ކުރުމުގެ ހައްގު އެބައޮތޭ. އަދި ވަޒީފާއާ ބެހޭ ގާނޫނުން ލިބޭ އިހްތިޔާރެއް އެއީ، އެގޮތަށް އިލްތިމާސް ކުރީމަ ނިންމާ ނިންމުން ހިތްހަމަޖެހިވަޑައި ނުގަންނަވާ ނަމަ، ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ އެ ނިންމުމެއް އިސްތިއުނާފް ކުރުމަށް، މި ދެންނެވި މައްސަލައެއް ގޮތުގަ ހުށަހެޅުމަކީ. ދިވެހިރާއްޖޭގެ ވަރަށް ގިނައިން ހުންނާނެ ސަސްޕެންޑް ކުރެވިގެން ނުވަތަ ފައިނަލް ރިޓަން ވޯނިންއެއް ދީގެން އެކަމާ ހިތްހަމަ ނުޖެހިގެން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ދިޔައިމަ އެއާ ބެހޭ ގޮތުން ގޮތެއް ނިންމާފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ބޭންކުގެ ގްރީވަންސް އެންޑް ޑިސިޕްލިނަރީ ޕްރޮސީޖާގެ ހިމެނޭ ފަސް ސްޓެޕްގެ ތެރެއިން ނުވަތަ ފަސް މަރުހަލާ އަކުރުން އަކުރަށް ފޮލޯކޮށްފަ ވާނެ. އޭގެ ތެރެއިން ކޮން މަރުހަލާއެއްގަ ބުނާ ކޮން ކަމެއްތޯ ބޭންކުން ފުރިހަމަ ނުކުރާ ކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ވިދާޅުވަނީ؟ އަދި އެންމެ ރަނގަޅު. މި ދެން އަޅުގަނޑުގެ އޮތް ސުވާލަކީ، އެފަރާތުން ވާހަކަފުޅު ދެއްކެވިއިރު ދެންމެ ވިދާޅުވީ މި އަނެއް ދެ މުވައްޒަފުންގެ މައްޗަށް ފިޔަވަޅެއް ނާޅައޭ. އެކަމާ ގުޅޭގޮތުން ބޭންކް އޮފް މޯލްޑިވްސްގެ ރައްދަކީ ކޮބައިތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަނެއް ދެ މުވައްޒަފުންގެ ބަޔާން ވެސް ނެގުނު އިނގޭތޯ. ދެން އެހެންނަމަވެސް ތަހުގީގު ކުރިއަށް ދަނިކޮށް ދެ ބޭފުޅުން ވެސް އިސްތިއުފާ ދެއްވި. އިސްތިއުފާ ދެއްވާ އެތަނުން އެއްބޭފުޅެއް އޭގެ އެތައް ދުވަހެއް ފަހުން އަނެއްކާ ބޭންކަށް ޖޮއިން ކުރައްވާ މިހާރު ވަޒީފާ. އެހެން އެބޭފުޅުން އިސްތިއުފާ ދެއްވީމަ ވަޒީފާގަ ނެތް ފަރާތަކަށް މައްސަލައިން ގޮތަސް ފިޔަވަޅެއް ނޭޅޭނެތާ. އެހެން އެ ދެބޭފުޅުން ވަނީ ހަމަ އޭރު އިސްތިއުފާ ދެއްވާ. އެހެން މި އަދި އަޅުގަނޑަށް މި ދެންމެއަކު މި އަނެއް ކުރިން އެކަލަ ވާހަކަތައް މި އަޑު ނުސާފުވުމުގެ ސަބަބުން ގެއްލިގެން ދިޔަތަ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ބޭންކް އޮފް މޯލްޑިވްސް ސާފުކޮށްދެއްވާނަންތޯ؟ މި 5th ޖޫން ޝޯކޯސް ލެޓަރ ފޮނުއްވީމަ މި އޭގެ ޖަވާބުގަ މި ދެންނެވި އޭގަ މި އަނެއް ސާފުކޮށް ދެއްވަން ތިބޭފުޅު މި ދެން ބޭންކް އޮފް މޯލްޑިވްސް ފަރާތުން އެދިވަޑައިގަތީ ކޮން ކަމަކަށްތޯ؟ އެކަމާ މި އަނެއް އެކަލަ މި ފުރަތަމަ ހުށަހެޅި ރީއިމްބާސް ކުރަން ހުށަހެޅި އަދަދު ފަރަގުވާ ގޮތަކީ ކޮބައިތޯ؟ އަދި އަޅުގަނޑަކަށް އެފަހަރު ގެއްލި އެބައިގެ ސަބަބުން އަޅުގަނޑަށް އަދި ސާފު ނުވޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. 5 ޖޫންގެ ޝޯކޯސް ލެޓަރގަ ސާފުކުރަން އެދުނީ ކޮން ކަމެއްތޯ ތި ކުރައްވާ ސުވާލާ ގުޅޭ ގޮތުން. އަޅުމެން ފޮނުވި ސިޓީގަ ދެ ސޮފްހާއެއް އޮންނާނެ އިނގިރޭސި ބަހުން އެ އޮތީ، މި މައްސަލާގެ ލިޔެކިޔުންތަކުގެ ތެރޭގަ ހިމެނޭނެ. ޖުމްލަ އޭގަ ބުނެފަ މިވަނީ އެގްޒެކެޓިވް ކޮޓަރިއަކަށޭ، ފަހުން ސްޓޭންޑަޑް ކޮޓަރިއަކަށް ބަދަލުވިއޭ. ބަދަލުވީމަ ހޮޓަލްގެ ފަރާތުން އެ ގެސްޓުން އަތުން ޗާޖް ކުރީ އެމީހުން އަސްލު ތިބި ކޮޓަރީގެ ރޭޓުންނޭ. އެއްވެސް ހާލެއްގަ އެމީހުންގެ މުޅި ޓްރޭނިންގެ މުޅި މުއްދަތަށް އެއީ 7 ދުވަހަށް ޗާޖް ކޮށްފަ ވާނީ އެގްޒެކެޓިވް ކޮޓަރީގެ ރޭޓުން ނޫން ކަމަށް. އެހެންމަ އެކަންތަކާ ބެހޭ ގޮތުން އެ ތުހުމަތާ ގުޅޭ ގޮތުން އެފަރާތުން ވިދާޅުވަނީ ކީކޭތޯ؟ އެއީ އަޅުގަނޑުމެން ސާފުކުރަން އެދުނު. ހޮޓަލުގެ ޕޭމަންޓް ސިސްޓަމުން ޕޭމަންޓް ބަލައިގަތީ. ވަކި މި ހަމަ ވާހަކަ ދައްކަން ފަށާއިރު އަޑު ފިސްވަނީ އިނގޭތޯ. އެއީ މި ޖެހޭ މައްސަލަޔަކީ. ހަމަ އެއްގޮތަކަސް ދެންމެއަކު ދެއްވި ޖަވާބު އަނެއްކާވެސް ހަމަ ސާފު ނުވެދިޔައީ، އަޑު ފިސްފިސްވެގެން ދިޔައީ. އަޅުގަނޑަކަށް ނޭނގެ މަހުޟަރު ކުރޭވަރަށް ސާފުވި ކަމެއް. މުރާދު އަލުން ސާފުކޮށްދެއްވާނަންތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، މި އަޅުގަނޑުމެން ބޭންކް ފަރާތުން 5 ޖޫން 2013ގަ ފޮނުވި ސިޓީގަ ސާފުކުރާނީ އެއީ ސިނަމަން ގްރޭންޑް ހޮޓެލްގެ ފްރަންޓް އޮފީސް މެނޭޖަރ ފޮނުވި އީމެއިލެއްގަ އެބަ ބުނޭ އެގްޒެކެޓިވް ރޫމްގެ ރޭޓަކީ 260 ޑޮލަރު ކަމާ، ރޭޓުން ނޫން ކަމަށް އެ ރޭޓެއްގަ ވަޑައިގަންނަވާ. ސާފެއް ނުވޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ އެކަން މި ހަދާނެ ގޮތެއް. ކިހިނެއްތޯ އެހެން ފަނޑިޔާރު ސާފު ވެވަޑައިގެންނެވިތޯ؟ ނޯ، މިފަހަރު އަޅުގަނޑަކަށް ސާފެއް ނޫން. އެހެންވީމަ އަލުން ޓްރައި ކޮށްލަން ކަންނޭނގެ އިނގޭތޯ. ކިހިނެއްތޯ؟ ސުވާލު އަޅުގަނޑަށް ސާފު، އަޅުގަނޑަށް ލިޔުމުން ޖަވާބު ފޮނުވަންތޯ ތި ސުވާލަށް؟ މި ހައިކޯޓުގެ މި އަނެއް ދައްކަވާ ވާހަކަފުޅުތަކުގެ ތަފާތު ގެނެސް ހުންނާނެތޯ؟ ހުރިއްޔާ އަޅުގަނޑުމެން ޑައިރެކްޓް ކޮށްދެއްވާނަން އެ އެހެން އޮތް ބަޔާނެއް. ނޫނީ ހައިކޯޓުގެ ޝަރީއަތް ހިނގަމުން ދިޔައިރުގަ އިއްޒަތްތެރި ފަނޑިޔާރު މިހާރު ތި ކުރައްވާ ސުވާލު ކުރައްވާ މޭރުމަކުން ސީދާ ސުވާލު ކުރެވި ސީދާ އެ ނުކުތާޔަށް ވާހަކަ ދެކެވިފަ އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މިހާރު ކަނެކްޝަން ރަނގަޅުވެގެން ހީވަނީ ސިރާޖް. ކުރިއަށް ގެންދަވާ އެ ވާހަކަ. ވަރަށް ބޮޑަށް މާފަށް އެދެން އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ދަންނަވާލި ގޮތަށް ފޮނުވި ޝޯކޯސް ޖޫން 2013ގެ ސިޓީ ލިޔުމުން އޮންނާނެ. އެހެންވީމަ އެ އެދުނީ އަޑު އިވިވަޑައިގަންނަވާތޯ؟ އާދެ، އެންމެ ރަނގަޅު. މި އެހެންވީމަ ސުވާލު މިވަގުތު އަޅުގަނޑަށް ކުރަން ހުރި ސުވާލުތަކު ތެރެއިން މި އަޅުގަނޑުގެ އަނެއް ފަހު ސުވާލަކީ ހަގީގަތުގަ މި ބޭންކް އޮފް މޯލްޑިވްސުން މި އެންމެ ފަހުން އަލްޓިމޭޓްލީ ރީއިމްބާސް ކުރީ ކިހާވަރެއްތޯ، ކޮން އިރަކުތޯ ރީއިމްބާސް ކުރީ، މި އެ ރީއިމްބާސް ކުރި ކަމަށް ވެއްޖިއްޔާ ރީއިމްބާސް ކުރެއްވީ ނުރަނގަޅު މައުލޫމާތެއްގެ މައްޗަށް ބިނާކޮށްގެން ރީއިމްބާސް ކުރެއްވިތޯ؟ އެ ފެކްޓް ސާފު ކުރަން ބޭނުން. އަޅުގަނޑަކަށް ނޭނގެ އަޑު ހުރި ގޮތެއް. އަޅުގަނޑު ސުވާލު ސާފުވެއްޖެތޯ؟ ބޭންކް އޮފް މޯލްޑިވްސް ވަކީލުން. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޑުއިވިވަޑައިގަންނަވާ. ބޭންކުން ރީއިމްބާސް ކޮށްދީފައިވާ އަދަދު 2237.28 ޑޮލަރު. ނޫންތޯ؟ އެއީ މި ރޯންގް އިންފޮމޭޝަނެއްގެ ނުވަތަ މި އެކިއުރޭޓް އިންފޮމޭޝަނެއްގެ މައްޗަށް މި ބިނާ ކުރެވިގެން ރީއިމްބާސް ކުރެވުނު އަދަދެއްތޯ ނޫނީ ނުރަނގަޅު އަދަދެއްތޯ ރީއިމްބާސް ކުރެވިފަވަނީ. މާނަޔަކީ ރޯންގް އިންފޮމޭޝަން ނުވަތަ އެކިއުރޭޓް ނޫން އިންފޮމޭޝަން އެއްގެ މައްޗަށް ރިލައި ކުރައްވައިގެން ރޯންގް އެމައުންޓެއް ރީއިމްބާސް ކުރެވުނުތޯ؟ އާދެ، ރީއިމްބާސް ކުރެވިފައިވާ ރޭޓަކީ ރަނގަޅު ރޭޓެއް ނޫން. އެހެން އޭގެ މާނަޔަކީ ރަނގަޅު އަދަދަކަށް ނޫނޭ ފައިސާ ދެވުނީ، ފައިސާ ދެވުނީ އިތުރަށޭ. މި އަނެއް، މި މަލީހާ ޖަމާލްގެ ވަކީލު އެކަން ސާފުކޮށްދެއްވާނަންތޯ؟ މި ރޭޓު. އިއްޒަތްތެރި ފަނޑިޔާރު، މަލީހާ އިނގޭތޯ؟ އަނެއް އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ހުށަހަޅާފަ ނީންނާނެ ބޭންކަކަށް އެއްވެސް ސައްހަ ނޫން މައުލޫމާތުތަކެއް، ސައްހަ ނޫން ޑޮކިއުމެންޓްތަކެއް އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ހުރިހާ ޕޭމެންޓެއް ހަދާފަ ހުންނާނީ ކްރެޑިޓް ކާޑުން. އެހެންވީމަ ބޭންކުން އަނެއްކާ ކާޑުން ޕޭމެންޓް ހެދިއިރު، މީ އެއްވެސް މައުލޫމާތަކީ ބޭންކުން ތަހުގީގެއް ކޮށްގެން ބޭންކަށް މިވެނި މީހަކު ޕޭމެންޓް ހެދީ މިވެނި ވަރަކަށޭ، މިވެނި ކޮޓަރިއަކަށޭ، އެއިން އެއްވެސް އެއްޗެއްގެ މައްޗަށް ކަނޑައެޅިގެން އެއީ މި ހަގީގަތާ ޚިލާފު ވާހަކައެއް. އެ ހުރިހާ މައުލޫމާތަކީ ބޭންކުގެ އެޗްއާރް ޑައިރެކްޓަރަށް އަޅުގަނޑު ގުޅާފަ ދީފައި މައުލޫމާތު. އަޅުގަނޑުމެން ޕޭމެންޓް ހެދި ގޮތުގެ ތަފްސީލްވެސް އެބޭފުޅާ ދަންނަވާފަ އިންނާނެ. ފުރަތަމަ އަޅުގަނޑު މި އަނެއް މި ރީއިމްބާސްމަންޓަށް ތިން މީހުންގެ ފަރާތުން އަޅުގަނޑު ހުށަހަޅާފަ އިންނާނީ. އަނެއް ދެ މީހުން ނީންނާނެ ރީއިމްބާސްމަންޓަކަށް ރިކުއެސްޓް ކޮށްފަ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މީ ހެއްކަކަށް ފުދޭކަން އަޅުގަނޑަށް ތިން މީހުންގެ ފަރާތުން ރީއިމްބާސްމަންޓަށް ރިކުއެސްޓް ކުރިކަން. ދެވަނަ ކަމަކީ އަޅުގަނޑު އެގޮތަށް ދެންނެވި ކަމުގަ ވިޔަސް އަޅުގަނޑު ދެންނެވިން އެޗްއާރް ޑައިރެކްޓަރ ކާރީގަ އެހެން ބޭފުޅުންގެ ކާޑުން ވެސް އިންނާނެ މިއަށް ކޮންޓްރިބިއުޓް ކޮށްފަ. އެހެންނަމަވެސް އެއީކީ ވަކި ރޫމަކަށް ނޫނީ، ވަކި ރޭޓަކަށް ނޫނީ، ވަކި ދުވަހަކަށް ވާ ވަރަކަށެއް ނޫނޭ. އެބޭފުޅުން އަތުގަ އެވަރު ފުރަތަމަ އަޅުގަނޑު އިންނާނެ އީމޭލް ބޭންކަށް ފޮނުވާފަ އަޅުގަނޑުމެން އެ ލިމިޓް ހަމަޖައްސަ ދޭން އީމޭލް. އެހެންނަމަވެސް ބޭންކުގެ ފަރާތުން އޭރު އެއީ އީދު ހޮލިޑޭސް، ރަމަޟާން މަހު އަޅުގަނޑުމެން އެކޮޅުގަ ތިބި. އީދު ހޮލިޑޭސް ވެފަ ބޭންކުން އަޅުގަނޑުމެން ފުރުމުގެ ކުރިން އެއްބަސްވެފަ އޮތީ އަޅުގަނޑުމެންނަށް އެކަން ހަމަޖައްސަދެއްވާނެ ކަމަށް. އެކަމަކު އަޅުގަނޑުމެން އެކޮޅަށް ގޮސް އީމޭލް ކުރީމަ އެކަން ހަމަޖައްސަން ނެތްކަމަށް ވިދާޅުވީމަ އަޅުގަނޑުމެން އަތުގަ އެވަގުތު ފައިސާ ހަމަޖެއްސޭކަށް ނެތް. އެހެންވީމަ އެންމެންގެ ކްރެޑިޓް ކާޑުން އެ ޕޭމެންޓް ހެދީ. ހަދާފަ އެ މައުލޫމާތަކީ އެޗްއާރް ޑައިރެކްޓަރ ސީދާ އަޅުގަނޑު ދީފައި މައުލޫމާތު. ދިނީމަ އެޗްއާރް ޑައިރެކްޓަރ ދަންނަވަނީ އެހެން ވެއްޖާ ތިން މީހުންގެ ރައްކާތެރިކަމެއް އެމީހުން ބުނެފާނުން ފަހުން މިސާލަކަށް މަލީހާ ތި ޕޭމެންޓް ތިމަންނަމެންނަކަށް ކްރެޑިޓް ކާޑަކަށް ނުދޭ. އެހެން ވެއްޖެ ކަމަށްވަންޏާ އެމީހުން ކާރި ބުނާށޭ އަޅުގަނޑަށް ދެންނެވި އިނގޭތޯ. އެޗްއާރް ޑައިރެކްޓަރ ސީދާ އަޅުގަނޑަށް ގުޅާ ވިދާޅުވީ އެހެން ވެއްޖެ ކަމަށްވަންޏާ އެމީހުން ކާރި ބުނާށޭ އީމޭލް އިން ރިކުއެސްޓް ކުރާށޭ އެމީހުންގެ ކާޑުން ވެސް ދިޔަވަރު. އޭރު މާ ފަސޭހަ. ދެން އަޅުގަނޑަށް ދެންނެވި އެހެން ވެއްޖެ އަޅުގަނޑަށް ވެސް މާ ފަސޭހަ ތިގޮތަށް އިތުރު ޓްރާންސެކްޝަން ހެދުމަކާ ނުލާ އެމީހުން އީމޭލް އިން ރިކުއެސްޓް ކުރީމަ އެމީހުންނަށް ދާވަރު އެމީހުންނަށް ދާގޮތް ހަދާ ދެވިފަ އަޅުގަނޑަށް ވެސް ވަރަށް ރަނގަޅޭ. އެހެންވީމަ މީކީ ކަނޑައެޅިގެން އެއީ ބޭންކުގަ ރިކުއެސްޓް ކުރާއިރު ޕޭމެންޓް ހަމައެކަނި އެއިންނަ އެ ވޯޑުގަ ހިއްޕަވައިގެން އެއީ ދޮގު މައުލޫމާތެއް ކަމަށް ނޫނީ ދޮގު މި އަނެއް މި ޕޭމެންޓަކަށް ރިކުއެސްޓް ކުރި ކަމަށް ބޭންކުން އެކަން އެ ތުހުމަތު ކުރައްވަނީ. އެހެންނަމަވެސް މި މައުލޫމާތަކީ މިދެންނެވިހެން ބޭންކަކަށް ނޭނގޭނެ ދޮއްތޯ އަޅުގަނޑުމެން ޕޭކުރީ ކިހިނެއްކަމެއް. އަޅުގަނޑުތޯ ޕޭކުރީ، ދެން ހުރި މީހާތޯ ޕޭކުރީ، ތިންވަނަ މީހާތޯ ޕޭކުރީ. އަނެއްކާ ހޮޓަލަކަށް ވެސް ނޭނގޭނެ ދޮއްތޯ ކޮން ބަޔަކަށް ކިހިނެއް ކަމެއް ގޮސް ހޮޓަލަށް ޕޭކުރީ. އެހެންނަމަވެސް މިދެންނެވިހެން ވަކި ރޫމަކަށް ވެސް ނޫން ޕޭކޮށްފަ އިންނާނީ. ތިން މީހުންގެ ރޫމަށްވާ ޓޯޓަލްއަށް ތިން މީހުންގެ ކާޑުން ކޮންޓްރިބިއުޓް ކޮށްގެން ބޮޑު އެމައުންޓެއް ޕޭކޮށްފަ އިނީ އަޅުގަނޑު ކަމަށް ވާތީ. އަނެއް ދެ ބޭފުޅުން އަޅުގަނޑު ކާރީގަ ދެންނެވި އެ ވާހަކަ ތިމަންނަމެން މަތިން އެންމެންނަށް ވާވަރަށް މި އަނެއް ރޫމް ރެންޓް ރިކުއެސްޓް ކުރާށޭ. އެހެންވީމަ އަދި މިދެންނެވިހެން އެދެމީހުން ނީންނާނެ އެ ޕީރިއަޑް ތެރޭގަ ރިކުއެސްޓް ކޮށްފައި އެމީހުންނާ މުއާމަލާތު ކުރީ ވެސް އަޅުގަނޑު. އަޅުގަނޑު މުޅި ދަތުރުގަ ހުރިހާ ކަންތައްތަކެއް ހަމަޖެއްސީ، ހަމަޖައްސާފަ އެކޮޅުގަ ތިބުމާ ހުރިހާ ކަމެއް. އަނެއްކާ ބޭންކުން ރަމަޟާން މަހެއްގަ އަޅުގަނޑުމެން ފޮނުވިއިރު، ބޭންކުން އެއިން އެއްވެސް ކަމެއް ފެސިލިޓޭޓް ކޮށްފައެއް ނެތް. އާންމު އުސޫލަކީ ބޭންކުން ދަތުރު ފޮނުވާ އިރު، ރޫމް ރެންޓާ ހުރިހާ އެއްޗެއް ޕޭ ކޮށްފަ، މި ބުކިންއެއް ހެދި ކަމަށް ވަންޏާ އެ ބުކިންއަށް ބޭސްކޮށްފަ ޕޭ ކޮށްފަ ފޮނުވާފަ އިންނާނެ. އަޅުގަނޑުމެންނާ އެއްކޮށް ދިޔަ ހަތަރުވަނަ މި ފަރާތެއް ވެސް. އެބޭފުޅާ ބުކިން ހެއްދެވީމަ އެ ފަރާތަށް އިންނާނީ ދިޔުމުގެ ކުރިން ފައިސާ ދީފަ. ދެން އަނެއްކާ ފައިސާ ދިނުމުގައި ހަމަހަމަ އުސޫލެއް ގާއިމްކޮށްފައެއް ނެތް. އެންމެން ދިޔައީ އެއްވަރެއްގެ ދަތުރަކަށް ހަތް ދުވަހަށް، އެއްބަޔަކަށް ހަ ދުވަހަށް، އަނެއްބަޔަކަށް ހަ ދުވަސް ބަޔަށް، އަނެއްބަޔަކަށް މި އެގޮތަށް ޕޭކޮށްފައި އިނީ އެކި، މި ވާހަކަތައް ވަރަށް ތަފްސީލްކޮށް ހުރިހާ މި ޑޮކިއުމެންޓްތަކެއްގަ ހުންނާނެ މި ވާހަކަތައް. ދެން އަނެއްކާ، އަނެއް ކަމަކީ، މި ބޭންކުން އެ ވިދާޅުވަނީ، މި ތިމަންނަމެން ތަހުގީގުކޮށްގެން އިނގޭތޯ؟ ހަމަ އެއަށް އަޅުގަނޑު އަދިވެސް އިންކާރު ކުރަން. ބޭންކުން އެއްވެސް ތަހުގީގެއް ހިންގާގެނެއް ނޫން. އަޅުގަނޑު ދިން މައުލޫމާތަށް ބޭސްކޮށްފަ ފުރަތަމަ ފިޔަވަޅު ވެސް އަޅާފަ އިންނަނީ. ދެން މިކަމުގަ ބޭންކުގެ މި އަނެއް ނިޔަތް ރަނގަޅު ނޫންކަން އެނގިވަޑައިގަންނަވާނެ ފަހުން، އެންމެ ފަހުން ހުށަހަޅާފަ އިން ޑޮކިއުމެންޓުގަ ބޭންކުގެ އެމްޑީ ގޮސް އެތާގެ ބޭފުޅުންނާ ބައްދަލުކޮށް، ވަކި ގޮތަކަށް ވަކި ޑޮކިއުމެންޓްތަކެއް ހޯދަން ވެގެން މަސައްކަތްކޮށްފަ، ބޭންކުގެ އެޗްއާރު ގޮސް އެތަނުން އަނެއް އީމެއިލްތަކެއް، އެ ހުރިހާ އެއްވެސް ޑޮކިއުމެންޓަކީ ކުރީގަ އަޅުގަނޑަށް ފެނިފަ ނޫނީ އަޅުގަނޑަށް ޖަވާބުދާރީވާން ފުރުސަތު ދީފަ ހުރި ޑޮކިއުމެންޓްތަކެއް ނޫން. އަދި އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، ބޭންކުން އެންމެ ފަހުން ޝޯކޯސް ލެޓާ ދީފަ، ފައިނަލް ވޯނިންގެ ފަހުން އަޅުގަނޑު އެޕީލް ކުރި ފަހުން ޝޯކޯސް ލެޓާ ދީފަ، ފިޔަވަޅު އަޅާފަ އިނީ، ފައިނަލް ވޯނިން ދިނުމުގެ ވެސް މާ ކުރީގަ ބޭންކަށް ލިބިފަ އިން ކަމަށް ބުނާ އީމެއިލްއެއް. އެ އީމެއިލްއަކީ ބޭންކުގެ އަނެއް މި އެތާ ގެސްޓް ރިލޭޝަން މެނޭޖަރަށް ފޮނުވާފަ އިން ކަމަށް ބޭންކުން ބުނާ އީމެއިލްއެއް. އެ މައުލޫމާތު ހޯދަން އެ ޖަސްޓިފައި ކުރަން އަޅުގަނޑު މި އީމެއިލް ފޮނުވިން ސިނަމަން ގްރޭންޑަށް އަޅުގަނޑުމެން ތިބި ރޫމް ކެޓަގަރީ ސާފުކޮށްދެއްވާނެ. އެހެންނަމަވެސް ވިދާޅުވީ ތިންވަނަ ފަރާތަކަށް އެ މައުލޫމާތު ނުދެވޭނެ. އަނެއްކާ އަޅުގަނޑުމެން ތިބި ރޫމް ކެޓަގަރީއާ ދޭތެރޭގަ ބޭންކުން ސުވާލު އުފައްދާނެ ޖާގައެއް ނޯންނާނެ. އަނެއް ދެބޭފުޅުންގެ އީމެއިލް އެކަމަށް ފުދޭނެ. ހަމަ އެއާއެއްކޮށް ގެސްޓް މި އަނެއް މި އަޅުގަނޑުމެންގެ އޭޖެންޓުގެ އީމެއިލް އެކަމަށް ފުދޭނެ. ދެން އަޅުގަނޑު އަނެއް މި ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، އަޅުގަނޑާ ދޭތެރޭގަ ހަގީގަތުގަ މި ފިޔަވަޅު އަޅާގެން ދިޔަ މި އިންސާފުވެރިކަމެއް ނެތި މިކަންތައްތައް ހިނގާގެން ދިޔަ އެއް ފުރަތަމަ ސަބަބަކީ އޭރު އަޅުގަނޑުމެންގެ މަތިން އައި އެޗްއާރް ޑައިރެކްޓަރު އެބޭފުޅާ ބޭންކަށް އައި ގޮތާ، އެބޭފުޅާގެ އަމަލުތައް ހުރި ގޮތާ، އެބޭފުޅާ ކޮލިފިކޭޝަނާ އަޅުގަނޑުމެންނާ އެއްކޮށް ރީފޯމަށް މުޅި ބޭންކް ރީސްޓްރަކްޗާ ކުރުމުގެ ކޮންޓްރިބިއުޝަނެއް ނުލިބުމުގެ ގޮތުން އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ހިތްހަމަނުޖެހުމަކަށް އަޅުގަނޑު ސައިލެންޓް ކުރަން ދިން އެއްޗެއް ފައިނަލް ވޯނިންއަކީ ފުރަތަމަ. އެ ފައިނަލް ވޯނިން ދީފަ، އެ ފައިނަލް ވޯނިން ދީފަ މި އަނެއް އޭގެ އެތައް ދުވަހެއް ފަހުން ދެން އަޅުގަނޑާ ދޭތެރޭގަ ފިޔަވަޅު އަޅާފަ އިނީ އޭރުގެ މި ގަވަރންމަންޓުގެ ހުރިހާ ލޯނުތަކެއް އަޅުގަނޑު ހަވާލުވެގެން ހުރުމާ ގުޅިގެން އަޅުގަނޑު ބޭންކުގެ މެނޭޖްމަންޓަށާ ގަވަރންމަންޓަށް އޭރު އިން ބައެއް ލޯނުތަކަށް އަޅުގަނޑުގެ މި އަނެއް ކޮންސެންޓް ނެތްކަމަށް ލިޔެފައި އިން އީމެއިލްއަށް ބޭންކުގެ ފަރާތުން ވެސް އަދި ގަވަރންމަންޓުގެ ފަރާތުން ވެސް އެއްވެސް ރެސްޕޮންސެއް ނެތި އޭގެ އެތައް ދުވަހަކަށް މިހާރު އެ ދޭތެރޭގެ ދެ ފިޔަވަޅާ ދޭތެރޭގެ ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ އެ ދޭތެރޭގަ ކީއްވެގެންތޯއޭ؟ އަޅުގަނޑަށް ތި ނުކްތާ އަނެއް ސާފުވެއްޖެ އިނގޭތޯ. އެހެން ބަޔާންތަކުން ވެސް އަޅުގަނޑަށް ތި ނުކްތާ ސާފުވެ އޮތީ. ދެން އަނެއްކަމަކީ މި އަދި އެއްފަހަރު މި އަނެއް ބޭންކް އޮފް މޯލްޑިވްސްއަށް މި އަނެއް ރީއިމްބާސް ކުރެވުނު މިދެންނެވި ހައްގު ނޫން އެމައުންޓެއް ރީއިމްބާސް ކުރެވުނުތޯ؟ ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަކީލު. މައިކްރޯފޯން އޮން ކޮށްދެއްވުން. މުރާދް، މައިކްރޯފޯން. އިއްޒަތްތެރި ފަނޑިޔާރު، ރީއިމްބާސް ކުރެވިފަ ވަނީ ސައްހަ ރޭޓަކުން ނޫން އިނގޭތޯ. އެހެންވީމަ އެއީ ރަނގަޅު އަދަދެއް ނޫން ދެއްތޯ. އަޅުގަނޑު ދެންނެވީ އެމައުންޓުގެ ވާހަކަ. ރޭޓުގެ ބްރޭކްޑައުން އަޅުގަނޑު ބޭނުމެއް ނޫން. އަޅުގަނޑު ދެންނެވީ ހައްގު ނޫން އެމައުންޓެއް އަދަދެއް ރީއިމްބާސް ކުރެވުނުތޯ. އާދެ، ބޭންކުން ގަބޫލު ކުރަނީ ހައްގު ނޫން އަދަދެއް ކަމަށް އެވަނީ ރީއިމްބާސް ކުރެވިފަ. އެ ކިހާވަރެއްތޯ ހައްގު ނޫން އަދަދަކަށް ރީއިމްބާސް ކުރެވުނީ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑަކަށް ސީދާ އޭގެ ޑިފަރެންސެއް ނޭނގެ އިނގޭތޯ. އެ ދެން އަނެއް މި ހޮޓަލަކުން ވެސް ވިދާޅެއް ނުވޭ، އެ ދަށު ރޫމް ކެޓަގަރީގެ އަގަކީ މިހާވަރެއް، އެގްޒެކެޓިވް ރޫމް ކެޓަގަރީގެ އަދަދަކީ މިހާވަރެއް، އޭގެ ތަފާތަކީ މި. ހަގީގަތުގަ ބޭންކުން ފިޔަވަޅެއް އެޅިއިރުގަ އެ އަދަދު ހޯދާކަށް ނޫން މި ދައުވާ ކުރަން، މިދެންނެވި މައްސަލައެއް ހުށަހެޅީކީ ނުވަތަ ކަމެއް ކުރީކީ. އެހެންވީމަ އެ އަދަދު މެޓީރިއަލް އެއް ވެސް ނޫން. މީގެ މެޓީރިއަލް ސުވާލަކީ ސައްހަ ނޫން މައުލޫމާތެއް ހުށަހަޅާފިތޯ ނުވަތަ ނޫންތޯ. ބޭންކަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ހޮޓަލުން ދިން ލިޔުމާ އަދި ޓްރެވަލް އޭޖެންޓު ދިން ލިޔުމުން އިނގޭ ހޮޓަލަކަށް ޕޭމަންޓް ހެދިއިރުގަ މި އެފަރާތުން ހުށަހަޅުއްވާފަ ވަނީ ފްލެޓް ރޭޓެއް ހުރިހާ ދުވަހަކަށް އެއް އަގެއް. އެކަމަކު ހޮޓަލުން އެބަ ވިދާޅުވޭ އެންމެ ދުވަހަކު އެގްޒެކެޓިވް ރޫމެއްގަ ހުރި އެ ދުވަހަށޭ އެގްޒެކެޓިވް ރޫމްގެ ރޭޓުން ޗާޖް ކުރީ، އެހެން ދުވަސްތަކަށް ޗާޖް ކުރީ ސްޓޭންޑަޑް ރޫމެއްގެ ރޭޓުން. ބޭންކް އޮފް މޯލްޑިވްސް ވަކީލުން ތީ މެޓީރިއަލް ފެކްޓެއްތޯއޭ ތި ވިދާޅުވަނީ؟ މެޓީރިއަލް ފެކްޓެއް. އަޅުގަނޑު ދެކޭ ގޮތުގައި ވަރަށް މެޓީރިއަލް ފެކްޓެއް. އެ ސަބަބަކީ މި ބޭންކުގެ އުސޫލުތައް ކަނޑައެޅިފައިވާ ގޮތުން ހުރުމުގެ ހަރަދު މި ދެނީ އެކްޗުއަލް ކޮސްޓް މި ރީއިމްބާސް ކުރަނީ. ހަގީގަތުގަ ވެސް ހުރި ހަރަދު. އެހެންވީމަ ސާބިތުވާން ޖެހޭ ހޮޓަލުގެ ހުރުމުގެ ހަރަދު، އެއީ ހަމައެކަނި އެކޮމޮޑޭޝަން ކޮސްޓް. އެހެން ކަންތައްތަކަށް، ދަތުރުފަތުރު ކުރުމާ، މުއާމަލާތް ކުރުމާ، ކެއިން ބުއިމާ، މިކަންތައްތަކަށް ވަކިން ޕާޑިއަމް ދެވިފަ ވަނީ. އެހެންވީމަ ހަގީގަތުގަ ވެސް ހޮޓަލުގެ އެކޮމޮޑޭޝަންއަށް މިހާވަރު ހަރަދު ކުރިކަން އެއީ ސާބިތުކޮށްދޭން ޖެހޭ ކަމެއް. އެއީ މެޓީރިއަލް ފެކްޓެއް. އޭގެ މާނަޔަކީ ހައްގު ނޫން އަދަދެއް މި އަނެއް ރީއިމްބާސް ކުރެވިފަ ވޭ. އެކަމަކު ތިބޭފުޅުންނަކަށް އެނގިވަޑައެއް ނުގަންނަވޭ، ރީއިމްބާސް ކުރެވުނު ހައްގު ނޫން އަދަދަކީ، އެ ޕްރައިސް ޑިފަރެންސަކީ މެޓީރިއަލް އެއްޗަކަށް ތިބޭފުޅުން ގަބޫލެއް ނުކުރައްވަމޭ. އެހެންވީމަ، އެ އަދަދު ކޮންމެހެން ޕްރައިސް ޑިފަރެންސް ބަލާކަށް ނުޖެހޭ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަޒީފާއިން ވަކިކުރުމަށް ނިންމާ ނިންމުމަކަށް އެ ޑިފަރެންސް މުހިއްމެއް ނޫން. ހަމައެކަނި މެޓީރިއަލް ސުވާލަކީ ޑިފަރެންސެއް އެބައިންތޯ ނުވަތަ ނޫންތޯ. އެހެންނަމަވެސް، އެ އަދަދު އެފަރާތުގެ ކިބައިން ބަދަލުގެ ގޮތުގަ ހޯދަން ދައުވާ ކުރާ ކަމަށް ވަންޏާމު އެ ތަފާތަކީ މެޓީރިއަލް. ތަފާތު އިންކަން އެނގޭނީ ތަފާތު އިން އަދަދެއް އެނގިގެންތާ، އެސަޓެއިން ކުރެވިގެންތާ، އެ ތަފާތެއް އިންކަން ވެސް އެނގޭނީ ކޮންމެސް އެއްޗަކާ އެއްޗަކާ އަޅާ ކިޔާގެންތާ. އެހެން އަޅާ ނުކީގެން މިއުޅެނީ ކިހިނެއް ވެގެންތޯއޭ އަޅުގަނޑު ސުވާލަކީ. ތަހުގީގު ނުކުރެވިފަ ނެތީތޯއޭ ވަރަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީގެ މެޓީރިއަލް ސުވާލަކީ، ނުވަތަ ބޭންކުން ފިޔަވަޅު އެޅި މައިގަނޑު އަސާސަކީ، ހޮޓަލުން މި ބުނަނީ މިއީއޭ ޕޭމަންޓް ތިމަންނަމެން ޗާޖް ކުރި ބޭސިސްއަކީ. ހޮޓަލެއްގެ ސިސްޓަމަކަށް ޕޭމަންޓް ދެއްކީ އެއީ ޑިސްޕިއުޓްވާ ފެކްޓެއް ނޫން، ޓްރެވަލް އޭޖެންޓް ވެސް ވިދާޅުވޭ. ހޮޓަލުން އެބަ ވިދާޅުވޭ ތިމަންނަމެން ޗާޖް ކުރީ އެއް ދުވަހަށް ހަޔަރ ރޫމް ކެޓަގަރީއަކަށޭ، ދެވަނަ ދުވަހަށް މިވެނި ކެޓަގަރީއަކަށޭ. އެހެންވީމަ އޭގެ ތަފާތެއް އުޅޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޮބްވިއަސްލީ ހަޔަރ ކެޓަގަރީގެ ރޫމަކާ އެއަށްވުރެ ލޯވަރ ކެޓަގަރީގެ ރޫމަކާ. އަޅުގަނޑު އަނެއްކާވެސް ބެކް ޓު އަނެއް ސުވާލު ހަމަ. އެއީ 24 މާޗް 2013ގަ ފިޔަވަޅު އެޅުއްވީ އެ ހަގީގަތާ ޚިލާފަށް މައުލޫމާތު ދީގެން ނޫންތޯ؟ އަނެއްކާވެސް ހަމަ ހަގީގަތާ ޚިލާފަށް މައުލޫމާތު ނުދިނުން ނޫންތޯ ތަފާތަކީ؟ އެ ދޭތެރެއިން އާ ކަމެއް ވުޖޫދުވެ، އާ ކަމެއް ފެނިފައެއް ނެތެއް ނޫންތޯ؟ އަނެއް މީކަންނޭނގެ މެޓީރިއަލް އިޝޫއަކީ. އިނގޭތޯ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ޓްރިބިއުނަލުން ވެސް އަދި ހައިކޯޓުން ވެސް އޮޅުން އެރި ނުކުތާއަކީ އެއީ. އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ އެ ޓްރޭނިންއަކާ ގުޅިގެން، އެއް މައުލޫއެއްގެ އެކަމަކު ހަގީގަތާ ހިލާފު މައުލޫމާތު ދިނުމުގެ ތަފާތު ދެ އިންސިޑެންޓެއް މިއުޅެނީ. އެންމެ ރަނގަޅު، މި އަޅުގަނޑު ދެން އިތުރަށް ކުރާނެ ސުވާލެއް ނެތް. ބޭންކަށް އަޅުގަނޑު އެބަ އަދި އެއް ސުވާލު އިނގޭތަ؟ އަނެއް ކޮންކްލޫޑް ކުރުމުގެ ކުރިން. ދެކެވަޑައިގަންނަވަމުތޯ، ވަޒީފާއިން ވަކިކުރުމުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތް ވަޒީފާއިން ވަކިކުރުމުގަ އިޖުރާއީ އަދި މައުލޫއީ އަދުލުވެރިކަން ގާއިމް ކުރެވިފަ ވާކަން؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު، އެއީ ބޭންކުން ސާބިތުވެސް ކޮށްދޭން ޖެހޭނެ ކަމެއް. މީގެ މައުލޫއީ އަދުލުވެރިކަމަކީ ސައްހަ ނޫން މައުލޫމާތެއް ބޭންކަށް ހުށަހެޅުން. އަޅުގަނޑުމެންގެ ޑިސިޕްލިން ޕްރޮސީޖަރގެ ބުނާ ގޮތުން ވިއްޔާ 4.1.1ގެ އެއްވަނަ ނަންބަރުގެ އެބުނާ ޑިސްއޮނެސްޓީ، ސައްހަ ނޫން މައުލޫމާތެއް ހުށަހެޅުން. ދެން އަޅުގަނޑު ކުރިން ދަންނަވާލަތިން ވަރަށް ތަފްސީލުކޮށް، ބޭންކުގެ އަމަލު ކުރަމުންދާ ޑިސިޕްލިނަރީ ޕްރޮސީޖަރގަ އިޖުރާއީ ގޮތުން ފިޔަވަޅެއް އެޅުމުގެ ކުރިން ފުރިހަމަ ކުރަންޖެހޭ ފަސް މަރުހަލާއިން އެބައޮތް، 4.1.2. އެ ހުރިހާ މަރުހަލާތަކެއް ހަމަ އަކުރުން އަކުރަށް ފުރިހަމަ ކުރެވިފަ ވަނީ. ޝުކުރިއްޔާ. މަލީހާ ޖަމާލްގެ ފަރާތުން ވިދާޅުދެއްވަފާނެތޯ ހަމަ އެ ނުކުތާއާ ގުޅިގެން ތިފަރާތުން ދެކެވަޑައިގަންނަވާ ގޮތެއް؟ އިޖުރާއީ އަދުލުވެރިކަމާ، މައުލޫއީ އަދުލުވެރިކަމާ ގުޅިގެން. ޚުލާސާކޮށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް ދަންނަވާލަން ބޭނުންވަނީ، ބޭންކުގެ ފަރާތުން މި ޓްރިބިއުނަލުން ފެށިގެން ހައިކޯޓުން އަދި ދިވެހިރާއްޖޭގެ މި އިއްޒަތްތެރި ސުޕްރީމް ކޯޓުގެ މަޖިލީހުގެ ތަކުރާރުކޮށް ހަގީގަތުގަ މިކަންތައްތައް ހިނގާފަވާ ގޮތް އޮޅުވާލުމަށްޓަކާ ގިނަގުނަ ވާހަކަތަކެއް ދައްކާފަވާކަން ފާހަގަކުރޭ. އެހެން މިދަންނަވަނީ ބޭންކަކަށް މިއަދާ ހަމަޔަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ވެސް އިއުތިރާފް ވެފަ ވަނީ، އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވި ފަދައިން، 17 ނޮވެމްބަރު 2015ގެ ބޭއްވުނު ޝަރީއަތު މަޖިލީހުގެ މި ވެފަވާ އިއުތިރާފަކީ، ބޭންކުން ދެވަނަ ފިޔަވަޅު އަޅާފަ މި ވަނީ ހަގީގަތުގަ ފުރަތަމަ ފިޔަވަޅު ވެސް މި އަޅައިގެން އިލްތިމާސް ކުރުމުން އެކަމާ ގުޅިގެން އެ ވާޤިޢާގެ މައްޗަށްކަން. އަދި ހަމަ އެއާ އެކީގަ 19 ނޮވެމްބަރު 2012ގެ އީމެއިލަށް ހަވާލާ ދީކަން ހަގީގަތުގަ ދެ ފިޔަވަޅު ވެސް އަޅާފަ ވަނީ. ވީމަ ވަރަށް ސާފުކޮށް ޞަރީޙަކޮށް އެނގޭ ކަމަކީ، ބޭންކުން އެޅި ފިޔަވަޅު އަޅާފަ މި ވަނީ، ފުރަތަމަ އެޅި ފިޔަވަޅު އަޅައިގެން އެކަމާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހިގެން އެ މުވައްޒަފު އިލްތިމާސް ކުރުމުން، އެކަންތަކުގެ މައްޗަށް ބިނާކޮށް، އެކަން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ގަޟިއްޔާގެ ތެރޭގަ ވަރަށް ސާފުކޮށް ޞަރީޙަކޮށް އެބޭފުޅުން ފާހަގަކުރެއްވި ނުކްތާގަ މި ނޫނު ރާ ބާ ޅަވިޔަނީގެ ވަރަށް ސާފުކޮށް ޞަރީޙަކޮށް ވެސް ވިދާޅުވެފަވޭ. ދެން ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ބޭންކުން ހަގީގަތުގަ މި މައްސަލާގެ ތަހުގީގެއް ހިންގާފަކައެއް ނުވޭ އިއްޒަތްތެރި ފަނޑިޔާރު. އިނގޭތޯ؟ މި މައްސަލާގަ ހުށަހެޅި މައުލޫމާތެއް ވިއްޔާ ހުށަހަޅުއްވާފަ ވަނީ މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އަމިއްލަ އިސްނެންގެވުމުގެ މަތިން. އަދި މި މައްސަލާގަ ބޭންކުގެ ހިމެނޭ ދެ މުވައްޒަފުން ހަގީގަތުގަ ހާޒިރުކޮށް، ދެ މުވައްޒަފުންނާ އެކީގަ ހިންގި މި ތަހުގީގެއްގެ މި އެއްވެސް ލިޔެކިޔުމެއް ނުވަތަ އެނޫން އެއްވެސް މި މައްސަލާގަ ބިނާކުރި އަސާސެއް، ފުރަތަމަ ފިޔަވަޅު ބިނާކުރި އަސާސެއްގެ ވެސް އެއްވެސް މި ލިޔެކިޔުމެއް މިއަދާ ހަމަޔަށް ޓްރިބިއުނަލުން ހައިކޯޓުން އަދި މިއަދާ ހަމަޔަށް އައިރުވެސް ސާފުވާ ހަގީގަތަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ އެކީގަ ހިއްސާ ކުރެވިފަ ނުވާކަން. ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ބޭންކުން ދެންމެ ވަރަށް ތަފްސީލުކޮށް ބޭންކުގެ ވަކީލު، ބޭންކުގެ ވަރަށް ފުރިހަމައިން އިޖްރާއީ ނުކްތާތަކަށް އަމަލު ކުރެއްވި ކަމަށް ވިދާޅުވި ކަމުގަ ވިޔަސް އިއްޒަތްތެރި ފަނޑިޔާރު، ބޭންކުގެ މި އިޖްރާއީ ނުކްތާގެ ފުރަތަމަ ބައިގަ މި ހިމެނޭ މި ބައިގަ ވެސް ހަގީގަތުގަ ފުރިހަމަ ތަހުގީގެއް ކެއާފުލް ތަރޯ އިންވެސްޓިގޭޝަނެއް ހިންގާފަކައެއް ނުވޭ. އެއްވެސް ފަރާތަކަށް ހިޔަރިންއެއް ދެއްވާފަކައެއް ނުވޭ. އަދި އެ ހިޔަރިންގެ ބަރީއަވުމަށްޓަކާ ލިޔެކިޔުންތަކެއް ދީ، އެ ލިޔެކިޔުމަކަށް ޖަވާބުދާރީ ފުރުސަތު ދެއްވާފަކައެއް ނުވޭ. އެހެންވީމަ، ބޭންކުގެ ނަތީޖާއަކަށް މިވަނީ މި ގްރީވެންސް ޕޮލިސީގެ މި 4.2ގެ އެއްވަނަ މި ބައި ނުހިނގީމަ، ނަތީޖާ ގޮތުން ދެވަނަ ސްޓެޕާ ތިންވަނަ ސްޓެޕާ ބާކީ ހުރި ސްޓެޕް ވެސް ހަގީގަތުގަ ނުހިނގާ މިއޮތީ. އެމަ ވަރަށް ސާފު ޞަރީޙަކޮށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ވެސް ވެފަވާ އިއުތިރާފަކީ އެއީ. އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މައްސަލާގަ އަމަލުކޮށްފަވާ ގޮތަށް ބަލާކަމުގަ ވަންޏާ ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 37 ވަނަ މާއްދާގަ ސާފު ޞަރީޙަކޮށް ވަޒީފާގެ ތެރޭގަ ލިބެންޖެހޭ ރައްކާތެރިކަމުން މަޙްރޫމް ކުރެވިފަ މިވަނީ. އެމަ ޤާނޫނު އަސާސީއާ ޚިލާފަށް. ދެވަނަ ކަމަކަށް ޤާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާގަ ހަމަ ކަނޑައެޅިގެން މާނަ ކުރެވިފައި އިންސާނީ ޝަރަފާ ހަމަހަމަކަން މިނިވަންކަމަށް ބިނާކޮށޭ ހައްގުތައް މިނިވަން ކުރަން މި މާނަ ކުރަން ވާނީ 16 ވަނަ މާއްދާއާ ހަވާލާދީ. އައިއެލްއޯގެ ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ތެރޭގަ ސާފު ޞަރީޙަކޮށް އެހުރީ މި ހިޔަރިންއެއް ދޭން ވާނެ. އަޅުގަނޑު ހައިރާން ވެއްޖެ އިނގޭތޯ ބޭންކުގެ ވަކީލު މިތާނގަ ހުންނަވައިގެން އަދި އެމަނިކުފާނަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިފަދަ ހައްގުތަކުގަ ވަކާލާތު ކުރައްވާ ބޭފުޅެއް. އެކަމަކު މިއަދު އެ ވިދާޅުވަނީ ތިމަންނަމެން ބޭންކުގެ އެއްކަމެއްގެ މައްޗަށް، އެއްވާގިޔާއެއްގެ މައްޗަށް ދޭ މި އެކްޝަނެއް ނެގި އިރުގަ ވެސް ތިމަންނަމެންނަށް މި އެ އިތުރު ކަމެއް ނުފެނުނު ކަމުގަ ވީނަސް އެއީ ކުރީގަ ހުރި ކަންތައްތަކުގެ ތެރެއިން ދެ ފިޔަވަޅު އެޅިދާނެ ކަމަށް ބަޔާން ކުރާއިރުގަ އެއީ ކޮންތާކު ޤާނޫނީ ޖަވާޒެއްތޯ، ޤާނޫނީ ޙުއްޖަތެއްތޯ؟ އެގޮތަށް އެކަން ސާބިތުކޮށްދީފަކައެއް ނެތް. ދެން ހަމަ ފަހު ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މުޅި މި މައްސަލާގެ އިއްޒަތްތެރި ފަނޑިޔާރު މި އަމަލު ކުރެވިގެން ދިޔަ ގޮތް އަޅުގަނޑު ފަނޑިޔާރުންގެ މި އަޅުގަނޑުމެން ހުށަހެޅި ޖަވާބުގަ، އިސްތިއުނާފުގެ ޖަވާބުގަޔާ އަދި އޭގެ ކުރީގެ ދެކުނު ވާހަކަތަކުގެ ތެރޭ ވަރަށް ތަފްސީލުކޮށް ހުންނާނެ. އެހެނަސް އިއްޒަތްތެރި ފަނޑިޔާރުން އިޒުނައާއެކީގަ ހަމަ ވަރަށް ކުޑަކުޑަ ވާހަކައެއް ދަންނަވާފަ އަޅުގަނޑު ޚުލާސާ ކޮށްލަން ބޭނުންވަނީ އެއީ ބޭންކުތަކުގެ ތެރޭގަ އަބަދަކު ކަންތައް ހިނގަނީއަކީ ބޭންކުގަ ހުންނަ އިޖްރާއަތްތަކާ ޤާނޫނުތަކުގެ ތެރެއިން ނޫނިއްޔާ މިފަދަ ބައެއް މުއައްސަސާތަކުގެ ތެރެއިން ހިނގަނީ ކިހިނެއް ނޫން. ދިވެހިރާއްޖޭގެ އޭރަކު އޮންނަ ސިޔާސީ މާހައުލުގެ ތެރެއިން ބައެއް ކަންތައްތައް ވަންނަކަމީ ހަގީގަތެއް. މި ހުށަހެޅިފައިވާ ލިޔެކިޔުމުގެ ތެރޭގަ އެ ވާހަކަތައް ހުންނާނެ އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށް ފެނިވަޑައިގަންނަވާނެ. އޭރުގަ މަލީހާ ހުރި މަޤާމުގެ ހައިސިއްޔަތުން ބައެއް ލޯނުތައް ސޭންކްޝަން ކުރަން އިންކާރު ކުރީމަ، އެކަމާ ގުޅިގެން އޭރު ވެރިކަމުގަ ތިއްބެވި ވަޒީރުންގެ ތެރޭގަ ބައެއް ބޭފުޅުންގެ ނުފޫޒު ބޭންކު ތެރޭގަ އޮތީމާ އެކީގަ، އަދި އެވަގުތު އިއްތިފާގުން ނާއިބު ރައީސަކަށް އަޅުގަނޑު ހުރީމާ އެކީގަ އަޅުގަނޑު ވެސް ވަކިކުރި މަރުހަލާއާ މިކަންތައް އައިސްގެން ހަގީގަތުގަ ބޭންކު ތެރޭގަ މި ވަޒީފާގެ ރައްކާތެރިކަން ޤާނޫނު އަސާސީގެ 37 ވަނަ މާއްދާގަ ވާގޮތުން މަތިން މަލީހާ ގެއްލިގެން ދިޔަ. ނާއިބު ރައީސް މާފް ކުރައްވާ ދެން މި ވަހީދު ސަރުކާރުގެ ތެރޭގަ އޭރު އަޅުގަނޑު ވަޒީރަކަށް. އާދެ. އިތުރު ސުވާލެއް ފަނޑިޔާރުންގެ ފަރާތުން އެބައޮތްތޯ؟ ނެތްކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑު ރެޕް އަޕް ކުރަން ފުރުސަތު އަރުވަން ކަމަށް. އިތުރު ސުވާލެއް ނެތް. ސުވާލު ފަނޑިޔާރު. އޯކޭ. އިސްތިއުނާފް ކުރި ފަރާތުން 2 މިނެޓުގެ ފުރުސަތެއް އަރުވަން. އިސްވެ ފަނޑިޔާރު، އަޅުން ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި މައްސަލަ ޓްރައިބިއުނަލްގަ ހިނގިއިރު ބޭންކުގެ ވަކީލެއް އުސްތާޛު ޙުސެން ސިރާޖް ވަނީ ވަރަށް ތަފްސީލްކޮށް ބޭންކްގެ ފަރާތުން މި ގްރީވެންސް އެންޑް ޑިސިޕްލިނަރީ ޕޮލިސީގެ ދަށުން ބޭންކުން އަޅާފައިވާ ފިޔަވަޅުތަކާ ބެހޭ ގޮތުން ތަފްސީލީ ބަޔާނެއް ދެއްވާފަ. އެހެން އަޅުން އެ ތަކުރާރު ނުކުރާނަން. ދެވަނަ ކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މަލީހާއާ ގުޅޭ ގޮތުން ފުރަތަމަ ބޭންކުން އެޅި ފިޔަވަޅު އެއީ ފައިނަލް ނޯޓިސް ދެވިގެން މަލީހާ އެ އެޕީލް ކުރެއްވީމަ، އެޕީލަށް ވެސް ވަނީ ބޭންކުން ޑިސިޝަނެއް ނަގާފަ ލިޔުމުން މަލީހާއަށް ޖަވާބު ދީފަ. އެހެންވީމަ ފަހުން މި ޓާމިނޭޝަން މި ފިޔަވަޅަކީ އެއީ ހަމަ އިންޓާނަލް އޮޑިޓް ޑިޕާޓްމަންޓަށް ފާހަގަކުރެވުނު ކަމަކާ ގުޅިގެން އަޅާފައިވާ ދެވަނަ ފިޔަވަޅެއް މީ. އެހެން އެ ޑިސްޓިންކްޝަން ގެންނަން އަޅުގަނޑު ބޭނުންވޭ އެކަން ފާހަގަކޮށްލަން. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. 2 މިނެޓް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މައްސަލާގަ ބޭންކް އޮފް މޯލްޑިވްސް ފަރާތުން އަމަލުކޮށްފަ ވަނީ ބޭންކުގަ ކަނޑައަޅާފައިވާ އިޖުރާއަތްތަކަށް ޑިސިޕްލިނަރީ އެންޑް ގްރީވިއަންސް ޕްރޮސީޖާ ޚިލާފަށް އަދި ދިވެހިރާއްޖޭގެ ވަޒީފާއާ ބެހޭ ޤާނޫނުން ކަނޑައަޅާފައިވާ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކުގެ ތެރޭގަ 23 ވަނަ މާއްދާއާ 19 ވަނަ މާއްދާއާ ޚިލާފަށް އަދި ހަމަ އެއާ އެކީގަ ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީން އަސާސީ ހައްގުތަކުގެ ގޮތުގަ މިކަންތައް ހިމެނިފައިވާއިރު އެގޮތުން ދީފައިވާ ރައްކާތެރިކަމަށް ނުބަލާ. އެހެން ދަންނަވާލަން މި ޖެހެނީ ބޭންކުގެ ފަރާތުން ދެންމެ ވިދާޅުވި މި ދެ ފިޔަވަޅެކޭ ވިދާޅުވަނީ. ދެ ފިޔަވަޅެއް އަޅާފަ ވަނީ ބޭންކުން ވިދާޅުވާ ވިދާޅުވުމުގެ އިތުރަށް، އެ ވިދާޅުވާ ގޮތަށް ވިދާޅުވުމުގެ އިތުރަށް އެއްވެސް ލިޔެކިޔުމަކުން ބޭންކަކަށް ސާބިތުކޮށް ނުދެވޭނެ. ފެންނަން ހުރި ލިޔެކިޔުންތައް މިހިރީ. އެއްވެސް ހާލެއްގަ ނެތް. މި ދެވަނަ ފިޔަވަޅު ބިނާ ކުރީ އިތުރު ކޮންކަމެއް ވުޖޫދަށް އައިސްގެންތޯ؟ އިނގޭތޯ؟ އަދި ހަމަ އެއާ އެކީގަ ސާފު ވާން ހަގީގަތަކީ ދެވަނަ ފިޔަވަޅު ވެސް އަޅާފަ މިއޮތީ ފުރަތަމަ ފިޔަވަޅު އެޅި އިރު ވެސް ވުޖޫދުގަ އޮތް ލިޔެކިޔުމެއްގެ މައްޗަށް ބިނާކޮށްގެންކަން ދެވަނަ ފިޔަވަޅު އަޅާފަ މިއޮތީ ފަހުގަ ޓާމިނޭޝަން ފިޔަވަޅު ވެސް އަޅާފަ. އެހެންވީމަ ކަނޑައެޅިގެން ފެންނަން އޮތް ހަގީގަތަކީ ބޭންކުން އަމަލުކޮށްފަ މިވަނީ ބާރުގަދަ އެމްޕްލޯޔަރަކު ހަމަ މި ބޭނުން ގޮތަކަށް ވަޒީފާއިން ވަކިކުރަން ބޭނުން ވެއްޖެ ކަމުގަ ވާނަމަ، މި ދެން ހުރި މުވައްޒަފަކު ވަކިކުރެވޭނެ ކަން މިއަދު ބޭންކުން އެދޭ ގޮތަށް ނިމިގެން ހިނގައްޖެ ކަމުގަ ވާނަމަ، ދިވެހިރާއްޖޭ ޤާނޫނު ނިޒާމުގެ ތެރެއަށް ޤަރާރުވެގެން ދަނީ. ހަމަ އަޅުގަނޑުގެ ހަމަ މި އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ފަރާތުން އަޅުގަނޑު އިލްތިމާސަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ސާފު ޞަރީޙަކޮށް އިއުތިރާފް ވެފަ ވެވޭ ބޭންކުން ތިމަންނަމެން ދެވަނަ ފިޔަވަޅު އެޅި އިރުގަ ވެސް ހަގީގަތުގަ ފުރަތަމަ ފިޔަވަޅު ވެސް ހަމަ ބިނާ ކުރި އަސްލުތަކުގެ މައްޗަށް ކަން ލިޔެކިޔުންތަކުންނާ އެކީ ބޭންކާ ސުވާލުތައް މި އަމާޒު ކުރެވުނު. އަދި ހަމަ އެއާ އެކީގަ ބޭންކަށް ޖަވާބު ނުދެވުނު ކްރެޑިޓް ކާޑުން ޕޭމެންޓް ކުރިއިރު ކޮން ގޮތަކަށްތޯ ދެން އޮޅިގެން މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަދު މި ދެވަނަ ފިޔަވަޅު ވެސް އަޅާފަ މިވަނީ ހަމަ ފުރަތަމަ ފިޔަވަޅު ވެސް އެޅި ސަބަބުތަކުގެ މައްޗަށް ބިނާކޮށްކަމާ، އަދި ދެވަނަ ފިޔަވަޅުގަ އިތުރު ކަމެއް ވުޖޫދަށް އައިސް އޮތްކަމުގަ ވާނަމަ، އެކަމަކަށް އެކަށީގެން ވާ ގޮތަށް ބޭންކުގަޔާ އަދި މި އަޅުގަނޑުމެން އަމަލު ކުރަމުން އަންނަ ޤާނޫނީ ނިޒާމުތަކުގަ ހަމަޖެހިފައިވާ އުސޫލުތަކުގެ މަތިން އެކަމަށް ފުރިހަމައަށް އަޑުއެހުމަށް ބާއްވާ ޖަވާބުދާރީވުމަށް ފުރުސަތު ނުދީކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިޖުރާއަތްތަކާ ޚިލާފް، ދިވެހިރާއްޖޭ ޤާނޫނުތަކާ ޚިލާފް، އަދި ހަމަ އެކަން ސަބްސްޓެންޓިވް، އަދި ހަމަ މި ޕްރޮސީޖަރަލް ޖަސްޓް މި ފެއާނެސްއާ ޚިލާފަށް ނިމިފައިވާ މައްސަލައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނިންމުން ރަނގަޅު ކަމަށް އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ. މި އަޑުއެހުމާ އެކީގަ މި ޝަރީއަތުގެ މަޖިލީސް، މި ޝަރީއަތުގެ އަޑުއެހުންތައް ނިންމާލާނަން. އިތުރު ސުވާލެއް ނެތްކަމަށް ވަންޏާ އަޅުގަނޑުމެން ދެން އިރާދަކުރެއްވިޔާ ޙުކުމް ކުރުމުގެ މަޖިލީސް ބާއްވާނީ. އެހެންވީމަ، ޝަރީއަތުގެ މަޖިލީސް އަޅުގަނޑު މިއަދު ނިންމާލާނަން. ވައްސަލާމް ޢަލައިކުމް.